এ লেডা মিয়ার গালে গালে। এ লেডা মিয়ার গালে গালে। ও আল্লাহ রে, বেগ্গুনে ঝাডা ফুতা লই আঁরে দুঁরার, আঁরে মারিবাল্লা দুঁরার। আল্লাহ, তুঁই ছাড়া আঁরে বাঁচাইবার কেউ নাই। আল্লাহ, আঁরে বাঁচো আল্লাহ, আল্লাহ, আঁরে বাঁচো। আঁই এহন হইক্কে যাইয়ুম? আঁরে বাঁচো আল্লাহ, আঁরে বাঁচো। এ লেডা মিয়ার চামড়া তুলি নিব আমরা। এই তুলি নিব আমরা। এ লেডা মিয়ার গালে গালে। এ লেডা মিয়ার চামড়া। লেডা তুলে নেব আমরা। জুতা মারো তালে তালে, তুলে নেব আমরা। স্যার, মিছিল দেহা যার দে। হ্যাঁ, ইবা কিয়র মিছিল? তো সামনে তো মানুষ উগ্গা দুঁরের ফাঁল্লা। ওই কিয়র দুঁরের দে মনে অত্তে লাগে। এই, চলো, চলো। ও আল্লাহ রে, ও আল্লাহ, ও আল্লাহ। আরে, আরে, ও, উমা, এ লেডা মিয়া চেয়ারম্যান না? ওসি সাব, আঁরে বাঁচন, আঁরে বাঁচন, আঁরে বাঁচন। কি? আর মানুষ দুঁরার কিয়া? কিল্লাই দুঁরার? হ্যাঁ। ইয়ান ফুইনতো চন দে না? ইয়ান তো কি, কারণ কি? ফুনন তইলে। এ চেয়ারম্যান সাব আইজো বার কেন? আঁই ন বুঝি তোরা চেয়ারম্যান কেন কিল্লাই হস দে। আইজ মাত্র নমিনেশন দাখিল গরি আইস্যে দে। ইয়ার ফরে যাচাই বাছাই অইবো, মার্কা দিবো, তারফরে না নির্বাচন অইবো, তই না কি যদি আঁর ফোয়ার ভাইগ্যে থাকে তই চেয়ারম্যান অইবো। চাচি আম্মা, অনে ন বুঝন দে। আঁরার লেডা মিয়া হদ্দর হত্ত যে জনপ্রিয়তা আছে, ইয়ান রাস্তাঘাটে আঁডিলে বুঝিত ফারিবেন দে। লেডা মিয়া হদ্দর রাস্তাত আঁডিত ন ফারে মানুষ, আসসালামু আলাইকুম, আসসালামু আলাইকুম। আঁই ন বুঝি অ ফুত, আঁর ফোয়ার মাথাত কি ঢুইক্যে, হারিয়ে দে শাড়ি হতাইন কিনি আইন্যে। এন্দি কি গরিবো চাই হতো, আঁর ফোয়ার মাথাত কিল্লাই নির্বাচন গরিবো, এগিন ঢুকাই দিয়স তোরা, আঁই তো নিজেও ন বুঝি। অনে পলিটিক্স সম্পর্কে ন বুঝন। শাড়ি কিল্লাই আইন্যে, এই ইয়ান কিল্লাই আইন্যে, ইয়ান কি গরিবো, ইয়ান লেডা মিয়া বদ্দার মাথাত আছে। কারণ কি জানো না, পলিটিক্স গইত্তে অইলে মাথা ঠান্ডা রাহিয়েনে চিন্তা ভাবনা গরা ফরে। কি গইল্লে সমাজ সেবা অইবো, কি গইল্লে মানুষর ভিতরে ঢুকন যাইবো, ইয়ান আঁর বদ্দাত্তুন মাথাত ঠিকই আছে। অনে এহন চিন্তা ন গইজ্জন ইয়ান লই। 100-তে 100 ধরিলে এহন আঁর বদ্দা পাস। ও, আঁরা হালি গিয়ে ওটা মিছিল গইজ্জিলাম দে, যে মানুষ, যে জনপ্রিয়তা। কি ঢল, কি ঢল, আঁত্তুন লাদ্দে, এই ইয়ার জানাজাত যেদুন অইয়ে, মাইকেল জ্যাকসনের জানাজাত যেদুন অইয়ে, ইয়ার চাইতে তিন গুণ মানুষ অইয়ে। যাক, আঁর ফোয়া এনো সহজ সরল মানুষ, তোরা এক্কানা চাইচিতি রাখিস। নিশ্চিত ভাইয়ে জয়, এডে। ইয়া, ওই এক্কা ডাহন না, চেয়ারম্যান। আই যাইবো, আই যাইবো, আঁর ফোয়া ভিতরে নাস্তা হাইয়ারে মাত্র রেডি অর, আই যাইবো। ও লেডু, ও ফুত। আসলে জি, চাচি। আম্মা। আইয়ো ফুত, ওই যে তোরা আইয়ো, থিয়াই থাইক্কে দে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা অইয়ে, তোরা আইস্যস, তোরা ফুন, তোরারে কিল্লাই ডাকি হইত ফারস না? ও, কিল্লাই? তোরা অইলে দে মোটামুটি আঁর শক্তি, বুঝছস না? আর মোটামুটি আরো ফোয়া যুন আছে, জোয়ান জোয়ান ফোয়া, বিশেষ গরি উনরে বেগ্গুনরে এক্কান গরি ফেলাবি, আঁর ফক্ষে রাখিবি কেন? আঁরা গণসংযোগ গরির, বাড়িয়ে বাড়িয়ে যাই বুঝাইর, ইয়ান অনত্তুন টেনশন গরা ফইত্তো ন। অনে হতা হইবার আগে তার বেউন হদ্দা আঁরা আছি। আচ্ছা, জুনা, এহন এক্কা হাম গর। আঁই হালি গিয়া টেরি বাজার যাইয়েরে হদিন শাড়ি কিনি লই আইস্যি। আচ্ছা, আচ্ছা। ইন উদ্দেশ্য অইলদে, আঁই নির্বাচন প্রচারণা, আঁর এই নির্বাচনী প্রচারণা শুরু গইজ্জুম দে, এই বস্ত্র বিতরণ দিয়েরে। আচ্ছা। মানে গরিব দুঃখী মাইয়াফোয়া, আচ্ছা, মাইয়াফোয়া এক্কান শাড়ি ফাইলে খুশি অই যাগই বেডা। হ্যাঁ। এডে মোটামুটি তুই 1000, 2000 টিঁয়া দিলে, ইবা কিন্তু আবার আইনত অবৈধ। হ্যাঁ, কিন্তু আবার মনে গর, আঁই গরিব দুঃখীরে শাড়ি দি দেরি, হ্যাঁ, বস্ত্র দি দেরি, ইবা আঁরে দোষ ধরি ন ফারিবো, যেহেতু আইজো আঁই কি নই, মানে আইজো আঁই মানে চেয়ারম্যান ন অই। না, চেয়ারম্যান ন, মানে আঁই আইজো প্রার্থী হিসাবে বৈধ ন, আইজো ডিক্লেয়ার ন অইয়ে তো। মাত্র নমিনেশন দাখিল গইজ্জি দে না। তইলে এহন লতি যদি আঁই শুরু গরি, মানে যা দিবার, ইন যদি এহন দি ফেলাই, তইলে এবারে নির্বাচন আচরণ বিধি লঙ্ঘন ন অইবো। হ্যাঁ, ন বুঝস? তইলে এক্কান হাম গর, জুনা, তুই একটু দূরে আন্দরকিল্লা যা। আন্দরকিল্লা যাইয়েরে এক্কান ব্যানার ছাপাই লই আবি, বস্ত্র বিতরণ কর্মসূচি। হ্যাঁ, সুন্দর গরি লেখি দিবি, বস্ত্র বিতরণ কর্মসূচি, বস্ত্র বিতরণ করবেন সম্ভাব্য চেয়ারম্যান পদপ্রার্থী লেডা মিয়া। আর শুভ উদ্বোধন করবেন অত্র কোতোয়ালি থানার এসআই সোনা মিয়া। মনত থাইবো না? মনত থাইবো, মনত থাইবো, মনত থাইবো। বস্ত্র বিতরণ বস্ত্র বিতরণ কর্মসূচি। হ্যাঁ। এখানে উপস্থিত থাকবেন এসআই কোতোয়ালি থানার সোনা মিয়া। সোনা মিয়া। তুই তইলে তাড়াতাড়ি যা, আঁই তোরে টিঁয়া দির। টিঁয়া কিল্লাই দিয়া ফরে, টিঁয়া তো আছে তো। ধর, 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 তোর তো আবার এডে গাড়ি ভাড়া টাড়ি ভাড়া বউত টিঁয়া লাইবো। আর গুন যুন লাইবো না, আঁই বিকাশে দিয়ুম, ধর। ইন লই যা, হ্যাঁ, তুই তইলে আর দেরি ন গরিস কেন? আচ্ছা, ঠিক আছে। তুই এক্কান হাম গরিবি। তুই যাইয়েরে ফারা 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 যাইয়েরে গরিব দুঃখী বউ-ঝি অলরে না বলে হরইতলা মাঠর মইধ্যে ওই সম্ভাব্য চেয়ারম্যান পদপ্রার্থী লেডা মিয়া তোঁয়ারারে শাড়ি দিবো। মানে মাইয়াফোয়া টাইয়াফোয়া বেগ্গুন লই আই। আচ্ছা, বদ্দা, তইলে আঁরা যাইর, হ্যাঁ? হ্যাঁ, শুধু গেলে ন অইবো। আন্দরকিল্লাত্তু ব্যানার ইয়ান ছাপাই আনি, হরে তইলে মাঠর মইধ্যে ব্যানার ইয়ান দুই মিক্কা দুয়া বাঁশ দিয়েরে বা যে হনো ভাবে আটকাই দি, তারফরে ইয়ান ফদ্দা দিয়েরে ঢাকি দিয়া ফরিবো। আঁই কোতোয়ালি থানার ওই এসআইরে লই আইস্যুম, আঁই এহন যাইদ্দে কোতোয়ালি থানাত। কোতোয়ালি থানাত যাইয়েরে এসআইরে লই, এডে যাইয়ুম গই ডাইরেক্ট, ইবার হাতে শুভ উদ্বোধন গরাইয়ুম। ও আচ্ছা, ফদ্দা ইয়ান, হ্যাঁ, ফদ্দা ইয়ান সরাইয়ুম। আর তইলে তোরা যাইয়েরে, তুই যাইয়েরে বজিয়ুম বেগ্গুন ডাকি লই আইবি কেন? গরিব চাই চাই আনিস। হনো অসুবিধা নাই, মুরব্বি চাই চাই সুন্দর। মুরব্বি চাই আনা ন ফরের, মুরব্বি অলে ভোট দিতে ফারে, ন দিতে ফারে না। আচ্ছা, বাজি তোরা আঁই বুঝাই হইয়ুম। হ্যাঁ, আর চাইস আবার বেশিরভাগ তোর আত্মীয় স্বজন লই আইস। না, না, আত্মীয় স্বজন কি জানে? আনিবি, গরিব গইন্যা যুন আছে, উন আনিবি দিবি। আচ্ছা, যা তইলে ভাই। অ লাড্ডু। আম্মা, আঁই আজিয়া প্রথম এই নির্বাচনী প্রচারণাত বাইর অইর, আঁরে এক্কা দোয়া গইজ্জো আম্মা। আচ্ছা, জ্ঞান ফুত, তোর মাথাত আবার এই চেয়ারম্যানর এই ভূত কিল্লা ঢুকিল ফুত, চাই আঁরে হ তো। আম্মা রে, আঁর মনে অর দে এই দেশর মইধ্যে যেতারা জনপ্রতিনিধি বেশিরভাগই হনো না হনো এক্কান দুঃখত্তুন বা হনো না হনো এক্কান স্বপ্ন লইয়েরে chairman, member, union election গরে। ঠিক এইরকম এক্কান দুঃখ আঁর মনর ভিতর থাকিয়ে দে, এই দুঃখ ইয়ান গোছাইবাল্লা বুলি আম্মা আঁই চেয়ারম্যানি ইলেকশন গইত্তো চাইদ্দে আম্মা। কি দুঃখ ফুত? তুঁই কি ভুলি গিয়ো আম্মা? আঁর বাবা যহন প্রধান শিক্ষক আছিল, তহন স্কুল ফান্ডর টিঁয়া চুরি গইজ্জে বুলি হই ম্যানেজিং কমিটি আঁর বাফর নামে চেয়ারম্যানর হাছে বিচার দিয়ে। কিন্তু চেয়ারম্যানও জানে দে আঁর বাফ উগ্গা সৎ মানুষ আছিল, ম্যানেজিং কমিটিও জানিতো দে আঁর বাফ উগ্গা সৎ মানুষ আছিল। কিন্তু ম্যানেজিং কমিটির সভাপতি ওই লুতেইয়া চাচা চেয়ারম্যানরে ঘুষ টুষ খাবাইয়েরে আঁর বাবারে চোর সাব্যস্ত গইজ্জে। এই অপমানে ভরা মজলিসত আঁর বাফ যেদিন অপমানিত অইয়ে, ফরদিন আইয়েরে আঁর বাফ স্ট্রোক গরি মারা গিয়ে। এই দিন অইতে আঁই শপথ গইজ্জি দে, আর হনেকিয় যেন এইল্লা মিথ্যা বিচারে হনেকিয় যেন নিরপরাধ মানুষ মিথ্যা বিচারে অপরাধী ন অয়, ইয়াল্লা আঁই চেয়ারম্যান অইদ্দে আম্মা। ঠিক আছে ফুত, তোর উদ্দেশ্য বউত সৎ। অ ফুত, তুই যদি চেয়ারম্যান অস, তইলে তুই আঁর মাথা ছুঁই শপথ গরি হ ফুত, কোনোদিন দুর্নীতি ন গরিবি, কোনোদিন এক পয়সা ঘুষর টিঁয়া ন খাবি অ ফুত। মারে, আজিয়া আঁই প্রথম নির্বাচনী প্রচারণাত বাইর অইর। আল্লাহ যদি আঁরে কামিয়াবি গরে, আঁই যদি চেয়ারম্যান অইত ফারি, তোঁয়ার মাথা ছুঁই শপথ গরি হইদ্দে আম্মা, আঁই হনোদিন এক টিঁয়া দুর্নীতি ন গইজ্জুম, হনেকিয়ত্তুন এক টিঁয়া অবৈধভাবে ন হাইয়ুম, এমনকি সরকারি অক, বেসরকারি অক, হনো মিক্কাত্তুন আঁই এক পয়সার দুর্নীতি ন গইজ্জুম আম্মা। ঠিক আছে ফুত। ঠিক আছে। ঠিক আছে ফুত, যা। তইলে আঁই যাই। যা, যা, ফি আমানিল্লাহ, ফি আমানিল্লাহ। আঁই আগদি বস্ত্র বিতরণ গইজ্জুম। ঠিক আছে আম্মা, তুঁই ইন্দি যাইয়েরে ওই যে আঁর নার্গিস আছে, তারারেও এক্কা ফাডাই দও। আচ্ছা, ফাডাই দিই। বস্ত্র বিতরণ গইজ্জুম তো হরতলা মাঠত। আচ্ছা ফুত, যা। আল্লাহ রে আল্লাহ, আল্লাহ তুঁই আঁর ফোয়ার মনের বাসনা পূরণ গইজ্জো আল্লাহ। আমিন। আচ্ছা, আঁই যাই। ওয়ারে কেউ আছো না? এই বাহন! ওয়াই আঁই। কি সমস্যা? কি সমস্যা নয়, ওই আজিয়ে আঁরার ওই লেডামি বদ্দা আছে যে, লেডামি বদ্দা চেয়ারম্যান চেয়ার। হন লেডাইয়া? ওই যে মুজাহিদ পাড়া, লেডামি বদ্দা রে। মেরামিয়া মাস্টরর ফোয়া? ও। হেই, তার ক্লাসমেট উডাই, তার বন্ধু। কি অনেক ক্লাসমেট? ইতে যে যারগো আছিল, যে গুন্ডা মিক্কা আছিল, লুচ্চা মিক্কা আছিল, ইতে সব সময় আঁরে হইতো, "ওরে ফাহিম মানি, চল চানা সিনেমা চাই গই।" ক্লাস 3-র ফোয়া। "ওরে ফাহিম মানি, চল চানা হদে এক্কা পার্কত যাই বেড়াই আই গই।" ইতে একদিন আঁরে হদি হষ্ট গরিয়েরে আঁরে লইয়েরে গিয়াত গিয়ে, সিনেমা হলত গিয়ে। সিনেমা হলর মধ্যে যেত্তে লাইট রুম বন্ধ গরি দিয়ে, এই বেডা তো আরো বড় গরি বেড়াই দিচ্ছে, এক্কু চিক্কার মারছে দে আঁই, এক্কু চিক্কার সরে সিনেমা হলর মানুষ টানুষ বেগ্গুনে না গিয়ে গিয়ে চুলবুলে মিক্কা গিয়ে, সিনেমা হল টল বন্ধ গরি দিলাম। এইল্লা ফসা ফোয়া আছিল ইতে। আচ্ছা ভাবি, আগে হতা বাদ দন। অহন লেডামি বদ্দা ভালো গিয়ে, চেয়ারম্যান ইতে তো ভালো গিয়ে। অহন অনরারে যেতাম হইদ্দে হরতলার মাঠত, এডে হঅর দের, বুইজ্জন না? হরতলার মাঠত হঅর দের দে, হঅর দিলে তো যা ফরিবো, নাকি ওরা ঘরত যাইয়ুম? না, না, ঘরত নয়, ঘরত যাই হাম নইবো, এডে হরতলার মাঠত যন ফরিবো। ইতে তো আল্লাহ অপেক্ষা গরিবো, চাগই মনে মনে চিন্তা গরের দে, ইতে মূলত হঅর বিতরণ গরের দে, আঁরে চাইবার লাইলা লাগে। না, না, ভাবি, ও ভালো গিয়ে, অহন এগিন নয়, আঁই যাই গই, অনরা যাইয়ন তইলে এডে। আচ্ছা, যও। আঁর জামাইরে উগ্গা কল দি। ওরা বেডা, হইল্লার দুয়ারে চা হদ্দে না বই বইয়েরে? তোর তো আর হনো হাম নাই। এল নইলে চা হাবি, নইলে ক্যারাম বোর্ড খেলা হাবি। এই দুইয়ান তো হাবি দে হাবি। আচ্ছা যাক, আঁর বন্ধু লেডাইয়া, হ্যাঁ, চাগই, চেয়ারম্যান তিয়ার দে, ইয়া মাইনষরে বলে হঅর দান গরের সারি হঅর। আইসা না, তোল্লা এক্কান খুঁজিয়েরে এক্কান লুঙ্গি টুঙ্গি ফাইলেও তো হত্তু হরে, অন্তত এক্কান লুঙ্গির দামও তো 300-400 টিয়া আছে, উন তো বাঁচিবো। আচ্ছা, তুই ইন্দি আয় নি, আঁই ইন্দি যাইর। আম্মু, চলো, তোঁয়ারে আরুগ্গা গেঞ্জি ফিঁদাই দি। আসসালামু আলাইকুম, সম্মানিত এলাকাবাসী অল, অনরা যে আইস্যন, গণজামায়াত অইয়ন, ইয়ানল্লা বুলি আঁরা খুব খুশি। আঁরার লেডামিয়া চেয়ারম্যানর পক্ষত্তুন, যদিও চেয়ারম্যান নঅ, চেয়ারম্যান হইতে খুব ভালো লাগে। আগামী হয়তো নতুন চেয়ারম্যান থাকবে, তবে গণজামায়াত অইয়ন দে ইয়ানল্লা বুলি অনরারে, মা বইন অলরে বেশাবেশি আঁরা ধন্যবাদ জানাই। ইয়া, বুঝছন তো? তো যাই হোক, দোয়া প্রার্থী। তবে আঁর প্রশাসনর মানুষ যেত্তে আইবো, এত্তে নির্বাচনর প্রচারণ টচারণ ন হইয়ো না এক্কানা বাজে। আচ্ছা, ঠিক আছে বেডা, বেশি মাতো দে দেহা যার। গিয়া হড়ে, এডে বেগ্গুন, এডে যেগুন আইস্যে, বেগ্গুনত্তু বড় আঁত্তু লেডা মিয়ার ফতি হক বেশি। এন ঠেলাঠেলি গরইন্যা মানুষ অল এডে দরহার নাই। হ্যাঁ? ওরা জুতা দি দিয়ো, কেন ঠেলাঠেলি গরি দে? মাথা ওয়ালা গরম গরম। আরে, শাড়ি দুইয়ান দিয়া ফরিবো। বাজি। এ আঁর বেডা ফাড়ারে হইলাম দে ফাড়া, ইতে এ হইলে ধরে কেরামত খেলা হাতে নাকি তার? প্রশাসনর মানুষ আইয়ে, ঠেলাঠেলি কেউ ন গইজ্জো বাজি, মান সম্মান আছে। পুলিশ, পুলিশ। ছাড়ো, ছাড়ো। দিব, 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 বেয়ানরে দিব, বেয়ানরে দিব, বাজি, বেয়ানরে দিব। লেডা মিয়া, ও আঁরার ওই কোতোয়ালি থানাত গিয়ে, এই বাংলা সেমাই দো গিয়া হো। ই হড়ে, ই হড়ে, ই হড়ে বোতল গলাই জুজে। হ্যাঁ? ও মা বইন অল, এক্কানা ধৈর্য ধরো। ও বাজি, ঠেলাঠেলি লেগলে হনকে জাহাজ ভিতরে ওরা গরমে উয়া লাগি গই ধৈর্য ধরতে ধরতে। এরে বুড়া বেড়ি বা তো ফানর জর্দার বাসুরের। হইক্কে যাই মন ন ফাইর। ঠেলাঠেলি গইল্লে অইবো না। ঠেলাঠেলি ন গইজ্জো। আঁরার মাঝে উপস্থিত অইয়ে কোতোয়ালি থানার সুনামধন্য বাংলা ইনচার্জ সোনা মিয়া। আচ্ছা, আর বেশি সময় নাই। এক্কানা বক্তব্য রাইবো, অনরা মন দিয়ন, ঝামেলা ন গইজ্জন কেউ। এই বেয়ান বইয়ো, বইয়ো। প্রিয় এলাকাবাসী, আসসালামু আলাইকুম। আঁই অইলাম দে আইনর মানুষ। আঁর কর্তব্য অইলদে অনরারে সেবা গরন। আঁই এডে হনো রাজনীতির মাঠত রাজনৈতিক বক্তৃতা দিয়ইন্যা মানুষ ন। আঁই রাজনৈতিক মাঠর মধ্যে রাজনৈতিক নেতা কর্মী অক্কলরে আঁর পাহারা দিয়নর দায়িত্ব। আঁই অইলাম দে পাহারাদার। তো আজি আঁই, আঁর উগ্গা বন্ধু মানুষ, ঘনিষ্ঠ বন্ধু মানুষ, এই লেডা মিয়া। লেডা মিয়ার বিশেষ অনুরোধে অনরার এলাকার মধ্যে এই বস্ত্র বিতরণ অনুষ্ঠানর মধ্যে আঁই আইত ফারিয়েরে আঁই নিজেরে খুব গর্ববোধ গরি। যদিও বা স্বল্প সময় আঁই অনরারে কিছু হই ন ফারির, আঁর তো অন্য জাগার মধ্যে আঁর স্যার আইবো, ঊর্ধ্বতন বড় অফিসার আইবো, ইতারার নিয়োজিত দায়িত্ব আঁর তো পালন গরন ফরিবো। তারপরও আঁই ওর উত্তরোত্তর সাফল্য কামনা গরি। এডে হনো রাজনৈতিক বক্তব্য দিয়নর লাই আঁই ন আই, অনরা জনগণ আঁরে ভুল ন বুইজ্জন। আঁই জাস্ট বন্ধুত্বর খাতিরে এন্ডে বস্ত্র বিতরণ গরের, অসহায় মানুষ, গরিব দুঃখী মানুষরে বস্ত্র বিতরণ গরের, ইবাও এক ধরনর সেবা। আঁরা যেন জনগণরে সেবা দির, ইবাও বস্ত্র বিতরণর মাধ্যমে অনরারে সেবা দের। তো অনরা আঁরে দোয়া গইজ্জন, আঁত্তে সময় নাই, আঁই বস্ত্র বিতরণ উদ্বোধন ঘোষণা গরি আঁই তাড়াতাড়ি যাগই ফরিবো। আসসালামু আলাইকুম। তোঁয়ারার সামনে এক্কানা সংক্ষিপ্ত বক্তব্য রাইবো আঁরার লেডা মিয়া। এ লেডা মিয়া চেয়ারম্যান, লেডা মিয়া চেয়ারম্যান। লেডা মিয়া। এ লেডা মিয়া চেয়ারম্যান, লেডা মিয়া চেয়ারম্যান। জিন্দাবাদ, জিন্দাবাদ। তোমার ভাই, আমার ভাই। লেডা ভাই, লেডা ভাই। এ লেডা মিয়া ভাই, এগিয়ে চলো। আমরা আছি তোমার সাথে। চাইলে অইবো শুধু। এই, এই, লাহ, লাহ। প্রিয় এলাকাবাসী, আঁই শুরুতেই আঁর officer in charge, আঁর সম্মানিত অফিসাররে অনুরোধ গইজ্জুম যে এই বস্ত্র বিতরণ কর্মসূচির এই আঁর পিছদি যে ব্যানার আছে, ব্যানার ইয়ান পর্দান সরাইয়েরে বস্ত্র বিতরণ কর্মসূচি উদ্বোধন গরিবার লাই। অয়। অনরা এক্কানা বইয়ন, ইয়ান পর্দান সরাইয়েরে বস্ত্র বিতরণ কর্মসূচি ইয়ান উদ্বোধন গরি আঁই নিজের হাতে অনরারে বস্ত্র বিতরণ গইজ্জুম। ঠিক আছে? আচ্ছা। ঠিক আছে। তইলে এহন শুভ উদ্বোধন গরিবো আঁরার স্যার, বেক্কুনে করতালির মাধ্যমে। আঁরার মাঝে শুভ উদ্বোধন, উদ্বোধনী কর্মসূচি। হ্যাঁ। ও সাইফুল, সাই, আর উগ্গা ফটো তুলো। ফটোগুলো ইবার লগে লগে ফেসবুকত দি দিও। বিভিন্ন গ্রুপত, SP, DIG, IG, স্বরাষ্ট্রমন্ত্রী, এই চারিদিকে দি দিও। আজি এই সমাজ সেবায় এত বড় অবদান রাহনর লাই লেডা মিয়ারে আঁরা সব সময় মনত রাইক্কুম এবং তারপরে আঁরার যে আজকে যে ওই যে ওই ইয়া গরের, আঁরার যে স্যার আইন আঁরারে সহযোগিতা গরের এলাহাত যে তাড়াতাড়ি ফেসবুক একবারে ডিআইজি, স্বরাষ্ট্রমন্ত্রী পর্যন্ত চারিদিকে ফাটাই দি মেসেঞ্জার টেসেঞ্জার। লেডা মিয়া অইলে মাদক থাইকতো নোয়ারে। সম্মানিত মা বইনঅল, আঁরার প্রধান অতিথিত্তুন এই উপহার লইবার লাই আঁই ডাহির জরিনা খাতুনরে। জরিনা খাতুন, আইজো। তারপরে সকিনা। এই সাইফুল, জি স্যার। সাইফুল, ফটো তুলো, ফটো তুলো, ফটো তুলো। ফটো তুলি লগে লগে দি দিও, ভাইরাল অই যাইবো মতো। আরার স্যারর আতত্তুন উপহার লর জরিনা খাতুন, লগে আছে লেডা মিয়া, আরার আগামী ভবিষ্যৎ প্রজন্মের সকিনা বানু, সকিনা বানু আইজো, সকিনা বানুর পরে আমানা খাতুন, আমানা খাতুনর বানু, বানু হালা, বানু হালা, বানু হালা আইজো। আইয়ো। আইয়ো, আইয়ো। হ্যাঁ। ছবি তুলো। এই ছবি তুলো, ছবি তুলো। সকিনা খাতুনরে উপহার তুলি দের, হ্যাঁ। আরার প্রধান অতিথি লেডা মিয়া। তারপরে গিয়া আঁর হালা চলে আইয়ো, হালারে দিজো। আচ্ছা, বানু হালা বুড়ো মানুষ, চলে আইয়ো, চলে আইয়ো। এ, রাখা কেন গা? কল আসছে। এই, SP sir, SP sir. Hello, আসসালামু আলাইকুম স্যার। জি স্যার, জি স্যার। ফোর্স ইক্কে ফাটাই স্যার, ইক্কে ফাটাই, স্যার, ইক্কে ফাটাই দে। আঁই স্যার, আঁই এলাকার মধ্যে একটা সামাজিক কামত স্যার, আঁর এলাকার স্যার, আঁর গেরামত স্যার, মানে আঁর এরিয়ার মধ্যে স্যার, উগ্গা সামাজিক কাজ করে লেডা মিয়া বুলি হয়, বেশি দরদি স্যার। ও গরিব মানুষরে কিছু বস্ত্র বিতরণ করে তো স্যার, আঁই তো ইনো নুয়াই স্যার, তারপরে আঁরে টানি লই আইস্যে দে। জি স্যার, জি স্যার, জি, অস্ত্র ন তো, শাড়ি, শাড়ি স্যার, বেগ্গিন শাড়ি তো এডে। স্যার, না, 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 স্যার। আঁর চশমা আছে তো, স্যার। এই তো চশমা, চশমা দি চাইদ্দে, স্যার। জি, স্যার। হডে? স্যার? অস্ত্র, অস্ত্র বিতরণ কর্মসূচি। স্যার! জি স্যার! স্যার, ভালা গরি হইতাম। জি স্যার, বিতরণ করবেন সম্ভাব্য চেয়ারম্যান পদপ্রার্থী জনাব লোডা মিয়া স্যার। প্রধান অতিথি। জি স্যার, জি, জি, আঁর নাম লেইখ্যে তো sir. Excuse me sir. Sir, excuse me sir. Sir, printing mistake sir. Sir, print action, আঁই অ্যাকশনত যাই স্যার। জি sir, sir, excuse me sir. Sir, sir, excuse me sir. Save me sir, save me sir, save me, save me. ওকে, সালাম আলাইকুম sir. Right sir, right sir, সালাম আলাইকুম sir. Right sir, সালাম আলাইকুম স্যার। শালার ভূত, লেডা মিয়া, ক্রিমিনাল, শালার বেটা, তোরে আঁই অস্ত্র আইনে, মাদক আইনে, ইয়াবা আইনে, নারী পাচার আইনে, rape case, 17-1 case দিয়ুম। স্যার, স্যার, আঁই sir. No, never. আঁর শহর দিয়ত যার গই। আঁর দিয়ত পানিশমেন্ট। ইয়র মধ্যে আঁই এলাকা। তোরা না। চাপ। এই, আইনগত ব্যবস্থা কর। চল। কোন অস্ত্র ব্যবসায়ীরে সুযোগ দিন। ভাইয়া, সমস্যা অইলদে, ফুচকা বানাইতাম কি দে সকালে, ডাইল এদ্দে লুটি হাইলাম, কিছু টিয়া বাঁইচ্ছিল দে ইন্দি। পেট গাড়াগাড়ি গরে। আঁই এক্কানা পায়খানা গরি আইনি। তোর পায়খানা আঁই এডে ছুড়াই ফেলাইয়ুম। এই, তুই বস্ত্রর জাগাত অস্ত্র লেখি লই আইস্যস। হ্যাঁ, বস্ত্র বিতরণ কর্মসূচির জাগাত এহন অই গিয়ে দে অস্ত্র বিতরণ কর্মসূচি। আঁই আরো প্রধান অতিথি গইজ্জি দে কোতোয়ালি থানার অফিসার ইন চার্জরে। হ্যাঁ, আচ্ছা, বেগ্গিন ভুল গইজ্জস, ইয়ান মানি লইলাম। আঁই হয়তো বা হাতে ফাতে ধইল্লে ক্ষমা চাইলে ক্ষমা ফাইয়ুম। কিন্তু তুই জনাব লেডা মিয়ার জাগার মধ্যে কি লেখি লই আইস্যস? লোডা মিয়া। এই, আঁই কি পায়খানার জিনিস না রে? আঁই কি পায়খানার জিনিস না রে? ঘুম পাতাইলে দুধ দি, আর সময় তো দিয়ো দে হম। 3 ঘন্টা ভিতরে এইল্লা এক্কান পেস্টান বানন সহজ হতা না। তুই একবার চিন্তা গইজ্জস, লেডা মিয়া ল জাগাত যদি হ ফরি যাইতই, আঁর মান সম্মান হডে যাইতো? হয় বেটা, আপনি করে। এই, কি চালি? ইতারা এইল্লা মারামারি গরিবো দে, আঁরারে হস ন দিবো, যে যেন্দি ফারে সেন্দি লইয়েরে দা। বলে না। ওডি বুইজ্জস না, আঁর ফোয়া নির্বাচনর মার্কা ফাইয়্যে দে বালতি। আঁরা এহন গেরামে গেরামে যাই, এহন উত্তরপাড়া যাই। যাইয়ারে এডে বেক্কুনত্তুন গণসংযোগ গরান ফরিবো। কি হঅ বুইজ্জন না? খালা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও যে আইস্যস দে ভালা অইয়্যে, আঁই তোরারে বেয়াইন্নে আইস্তো হইলাম। যাক, বেইল ফরি গিয়ে, তারপর আইস্যস দে ভালা অইয়্যে। গিয়া হইদ্দি, তোর লেডা বদ্দা, তোর লেডা বদ্দা ওই নির্বাচনর মধ্যে নমিনেশন ফাইয়্যে তো। এই মার্কাও ফাইয়্যে, বালতি মার্কা, বালতি, বালতি। ও, এহন আঁরাত্তু বেশি ভালা লাগে। এহন মা হিসাবে আঁর উগ্গো দায়িত্ব নাই না? আঁরাই ফুরা গেরামর মইধ্যে যাই যাই ক্যাম্পেইন গরা ন ফরের, তোরা কিন্তু আঁর উয়ারে থাকিবি। হালা, তুই চিন্তা ন গর, আঁরা তিনোজন এরকম প্রস্তুত লই আইস্যি দে। তইলে আঁরা গেরামে গেরামে যাইয়ারে ক্যাম্পেইন গরন ফরিবো, বুইজ্জো না? অ ফুত, গিয়া হইদ্দি, মা হিসাবে আঁর উগ্গো দায়িত্ব নাই না? অবশ্যই দায়িত্ব আছে। এহন দায়িত্ব দে, আঁরা তো আঁরার চেয়ারম্যান ছাড়া যাইতাম ন। আছে তো, আছে তো, ঘরর মইধ্যে হারা হাল্লা হাল্লা মোবাইলত হতা হদ্দে। আচ্ছা, ডাহো না, আঁরা যহন আইস্যি, বেক্কুন ও লেডা মিয়া। আম্মা। ওই, ওই, ওই। আইস্যো না, বেগ্গুন আইস্যো না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আম্মা, এই ইতে যে ওরা ডিস্টার্ব গরি ফেলাইয়ে, প্রিন্টিং মিস্টেক গইজ্জে। ইয়ান ওসি সাব আঁর উদ্দি কিন্তু খেপি গেল গই। আঁই আবার ওসি সাব অইতে, এসপি সাব অইতে যাইয়ারে আতত ফত ধরিয়ারে, প্রিন্টিং মিস্টেক হইয়ারে, ইতারে উদ্দা লই যাই হাঁদি হাঁদি হনো রকম মানে মামলাত্তুন বাঁচছি। আবার আল্লার রহমত অইয়ে, আঁই আবার নমিনেশনও ফাইয়ি। যাক। হ্যাঁ, এহন মার হো ফাই ফেলাইলাম বালতি। এহন হতা অইলদে, তো তুঁই হড়ে যদ্দে? ও মা, গেরামে গেরামে যন ফরিবো। বউজলরে যাইয়ারে হইয়ুম দেরি, আঁর ফোয়া বালতি মার্কায় ভোট দিবাল্লাই, আঁর ফোয়ারে ভোট দিবাল্লাই এরি। আলহামদুলিল্লাহ, দেইখ্যন তো আঁর মা ফোয়াইন্তন নামি গিয়ে, আঁর প্রচারণাত। না, যে জাগাত মা আছে, এই জাগাত মইধ্যে বদ্দা তুই কনফার্ম ধরিলা হ। তইলে বদ্দা, শুধু চাচি না তো, চাচির লগে আরো আছি। ঠিক আছে, ঠিক আছে, ঠিক আছে, ও বইন, তইলে আম্মা তোঁয়ারা হন ফারা যাইবা? আঁই উত্তর ফারা যাইয়ুম দে ফুত। তইলে আঁরা দইন ফারা যাই, হ্যাঁ? বইন তারারে বুঝা ফরিবো তো। ওই, ওই, তইলে আল্লার নাম লইয়ারে আঁরা রওনা দিই। অয় ফুত, যা। ওই মার্কা আছে? আছে। কোন সে মার্কা? বালতি। আরো জোরে। আই। বালতি। আরো জোরে। বালতি। ভাই রে ভাই, বালতি। I, I. ওয়া, ওয়া, হন আছো? মাঝি অল হনিক্কা আছো না? ও, কিবা হন? আইয়ো, এক্কানা বাইরে আইয়ো না। তোঁয়ারা হন বা? আঁই আর লেডা মিয়ার মা। ও মারে, আঁর বন্ধুর মা। লেডা মিয়া আঁর বন্ধু তো উয়া। ও। ও হালা, তোর তো আঁর হতা মনত নাই? ও বাজি, লেডা মিয়ার বাপ মরি যনর ফরত্তুন তো আঁই ঘরত্তুন তো বাইর ন অই। দূরই না, ছোট থাকিতে উয়া তোঁয়ার ঘরর মধ্যে কচুর লতি শাক মাক লইয়েরে যাইতাম। আচ্ছা যাক, যাই হোক, লেডা মিয়ারে ডাকতে যাইতাম দেরি। তুই কি আইস্যি দে, আঁর ফোয়া নমিনেশন ফাইয়্যে আল্লায় দিলে। হ্যাঁ, হ্যাঁ। চেয়ারম্যানত থিয়াইয়্যে, আঁর ফোয়া চেয়ারম্যান অইবো তো। তো সামনে ভোটত আঁর ফোয়ার মার্কা অইলদে ওই যে ইয়া, বালতি মার্কা। আঁর ফোয়ারে গো ভোটটান দিবা দেরি। ও মা হালা, হনো চিন্তা ন গরিবা, হনো চিন্তা ন গরিবা। আঁই লেডাইয়ারে মারি দিলে না লেডাই আঁরে ভরি দিবো। কি ভরি দিবো? আরে লেডাইয়ারে যদি আঁই ভোট মারি, তইলে লেডাই আঁরে রিলিফ, কর্মসূচির হাম, এই সেই হত সুযোগ সুবিধা আরো ন দিবো নে? তইলে ও মা, তুঁই যে তো আঁর নিজর মানুষ, তুঁই এক হাম গইজ্জো, তোঁয়ারার বাড়ির মইধ্যে আশেপাশে দুই চার ফাঁচ বাড়ি আছে, তারারে হইয়ো কেন? হালা, ইন তুঁই একবার হনো চিন্তা ন গইজ্জো। উন বেগ্গুনে আঁর হতা উঠতে একবার ফুনে, বইতে একবার ফুনে। উন বেগ্গুনর দায়িত্ব আঁর। এই যে ফাশে ফাশে হালা তালা, আন্টি তারা, ইন বেগ্গুনে আঁর হতা ফুনিবো। আলহামদুলিল্লাহ। তইলে আঁরা আরেক বাড়ি যাইগই, কি হঅ? হ্যাঁ? আচ্ছা, তইলে আঁরা যাইগই কেন? আচ্ছা। মার্কাও মনে রাখিবা, কি মার্কা জানো না? বালতি মার্কা। অবশ্যই মনে থাকবে বালতি। আচ্ছা, চল। আর বেগ্গিন ফরি গেলে জীবন বালতি ফইতাম না। আলহামদুলিল্লাহ। আইয়ো, আইয়ো, আঁর বন্ধু আইয়ো। মর, হ্যাঁ। আচ্ছা। জুরার ফাড়া, আর বেড়াইবা। বেড়াইবা, হামর টাইমত ঘরত ন থাকিবো। এই ইতারে ন ফালিয়েরে, উগ্গা ফাড়া ছল ফালিলে, আর পিছদি মে মে গরি থাকতো। ইতে দিনটিয়ে ঘরত ন আইয়ে। ও, হ্যালো। ও, বেড়া, তুই হড়ে ফাড়া, হ্যাঁ? তুই হড়ে হইদ্দে। আবার তুই কফিল্লার দোয়ানত যাইয়েরে ক্যারাম বোর্ড খেলা হদ্দে নে, ক্যারাম বোর্ড খেলা তোর পিছদি গলা দিয়ুম। কি? ক্ষমতা দে হদ্দে নে? ক্ষমতা হারে হয় তুই আজিয়া তুই এই ফাহিম মাইনত্তু লবি দে। ও লেডা মিয়া, ইতা আঁর ক্লাসমেট। প্রেমিকও আছিল এক সময়। আচ্ছা, হতা বাদ। এহন ইতে চেয়ারম্যান মানি, আঁই চেয়ারম্যান অই গিয়ি মনে গরে এই এলাকার। বুঝছস নে? এত হতা নয়। তুই যাইয়েরে, ইতার ফরে যাইয়েরে, গিয়া গরগই, ক্যাম্পিং গরগই যাইয়েরে, ভোট খুঁজগই মানুষত্তু। ওরা। ইতার ফর শুধু একশর লেডা মিয়ার সুনাম গরিবি, শুধু একশর লেডা মিয়ার সুনাম গরিবি। দিনে রাইতে লেডা মিয়া মাইনষর সেবা গরে দে হবি। এই যেগিন যেগিন ন গরে এগিন এগিন তো হবি। যে শিখাই দিয়া ন ফরে। হালার ফুতালা। ঘরর মধ্যে যদি আজিয়া তুই আইয়স, তোরে আঁই আজিয়া বুঝাইয়ুম দে। লেডা মিয়ার বালতি। তালে তালে। বালতি। এই সামনে কারা? বালতি। ও ভাই। বালতি। জোরে জোরে। বালতি। লেডা মিয়ার বালতি। বালতি, বালতি। সামনে কারা? বালতি। আরে জোরে। মারহাবা আছে রে? আছে। কি মারহাবা? বালতি। সামনে কি? বালতি। পিছনে কি? বালতি। ঘরত কি? বালতি। বাজারত কি? বালতি। আড়ত কি? বালতি। বালতি মারহাবা দিলে ভোট। দেশের লোক। কি মারহাবা? বালতি। আরো জোরে। বালতি। আঁর ফোয়া ভোটত থিয়াইয়্যে বালতি মার্কাত। এনে আঁর ফোয়ার বালতি মার্কাত এবার ভোট দিবা, বুঝছো না? লেডা মিয়ার বালতি। লেডা মিয়ারে মনত রাখিলে, লেডা মিয়ারে যদি অনরা ভোটটা দন, যে সুযোগ সুবিধা অনরা ফাইবান, অন্য হনিকিয়ারে দিলে সুযোগ সুবিধা অনরা ন ফাইবান। না, না, না। যেহেতু লেডা মিয়া গরিব দুঃখীর দুঃখ বুঝে, এই লেডা মিয়ার মতো গরি অনরারে বুঝিবো দে, এইল্লা হনো প্রার্থী নাই। ওই তো মারহা ইবা, বালতি মারহা যাইয়েরে দিয়ে আইস্যন। হ্যাঁ, ব্যাগ দিব, ব্যাগ। মারহা আছে নি রে? আছে। কি মারহা? বালতি মারহা। সামনে কি? বালতি মারহা। পিছনে কি? বালতি মারহা। স্বপ্ন কি? বালতি। বাস্তবে কি? বালতি। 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 ভোট দিবেন হাসিয়া, বালতি মার্কা দেখিয়া, বালতি মার্কা দেখিয়া, ভোট দিবেন হাসিয়া। মা বোনদের বলে যাই, বালতি মার্কায় ভোট চাই। মা বোনদের বলে যাই, বালতি মার্কায় ভোট চাই, বালতি মার্কায় ভোট চাই। মা বোনদের বলে যাই। মারহা বালতি, মারহা বালতি, বালতি, বালতি মার্কায় ভোট চাই। বদ্দা রে বদ্দা তুঁইও যাইবা, বালতি মারহা ভোটটা দিবা, আর ভাবিরে সঙ্গে নিবা, ফোয়া হাঁদিলে চকলেট দিবা, চাচি রে চাচি তুঁইও যাইবা, বালতি মারহা ভোটটা দিবা, আড়িত ন ফাইলে রিক্সা নিবা, ও চাচি তুঁই চাচারে হইবা, লেডা মিয়ারে ভোটটা দিবা, বদ্দা রে বদ্দা তুঁইও যাইবা, আঁর আফারে লগে নিবা, আড়িত ন ফাইলে রিক্সা লইবা, তো তোঁয়ারা ভোটটা দিবা। আরো জোরে। সামনে কারা? পেছনে কারা? এই আমরা কারা? বালতি! বালতি থাকলে বালতি! আরো জোরে। বালতি! তালে তালে। বালতি! আরো জোরে। বালতি! লেডা মিয়ার। বালতি! লেডা মিয়ার। বালতি! আরো জোরে। আচ্ছা, আচ্ছা। বদ্দা, আঁই অনরার ফোয়া, অনরার সন্তান, আঁর বাপ তো প্রধান শিক্ষক আছিল, ন? হ্যাঁ। তই আঁরে তো অনরা চিনন অন্তত পক্ষে, আঁর হতা বাদ দন, আঁর বাফর ইক্কা চাই অইলেও আঁরে উগ্গা ভোট দিবেন। হ্যাঁ, আঁর মারহা অইলদে বালতি। মনত থাইবো না? হয়, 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 হয়। এক্কানা চাইবেন, সুখে দুঃখে অনরার লগে থাইবো। সমস্যা নাই, রিলিফ টিলিফ তো আগে ন ফান। বয়স্ক ভাতা তাইবার ফাইবেন। কর্মসূচির হামও ফাইবেন। হ্যাঁ, ঠিক আছে। এই মার্কা আছে! আরো জোরে! বালতি! তালে তালে! বালতি! হয়ে যাবে! বালতি! আরো জোরে! বালতি! ও ভাই! বালতি! হয়ে যাবে! বালতি! আরো জোরে! বালতি! অ মাসি, সামনে নির্বাচন, আঁই ভোটত থিয়াইয়ি। আঁই তো বাজি আঁর হাছে হিন্দু মুসলমান হনো ভেদাভেদ নাই। আঁই তো অনরার ফারার ফোয়া, অনরার যে হনো ফুজা ফরবে, আঁই তো অনরার ঢাকদি আই যাইগই। তইলে বাজি আঁরে ভোটটা দিবেন, আঁর মারহা অইলদে বালতি। আঁর মারহা অইলদে বালতি। হুনন, হনো সমত চিন্তা গরা ফইত্তো ন, বয়স্ক ভাতা, বিধবা ভাতা, বেক ভাতার মিক্কে চাইবো, একবার ভোট দিয়েনে শুধু চন। ইবা বিধবা না রে, তুই শাখা সিঁদুর ন দহর ইবাত্তুন? না, না। আশেপাশে তাইলে আচ্ছা, ঠিক। তো যদি জোয়ান হনো মাইফোয়া থাকে, তাহলে জোয়ানকি ভাতাও দিব। আচ্ছা, আচ্ছা, ঠিক আছে। ভোটটা দিও। লেডা ভাইয়ের বালতি। আরো জোরে। বালতি। হয়ে যাবে। বালতি। গরিব। আঁরা যেভাবে ক্যাম্পেইন গরি, অনে কিন্তু হাজর ত্রুটি ন লাগে চারিমিক্কে। আর ভাই, আজ হদিন ধরি ঘুমে ঘুম ন যার, রাইত দিন 24 ঘন্টা শুধু ক্যাম্পেইন গরি দে। ওই তো জসিম বদ্দা, বদ্দা, আসসালামু আলাইকুম। ও বদ্দা। ও ভাই। ও বদ্দা। আঁই তো ভোটত থিয়াই দে, তো জানন। ও ভাই, আঁই ফুন্নি বদ্দা, বালতি মারহা বলে? ও, বালতি মারহা। হ্যাঁ, ফুন্নি, আঁই একবার খুশি অই। তো বদ্দা, আঁরে এক্কা দোয়া গরিবেন, আঁই কিল্লা আইস্যি তো বুইজ্জন। হ্যাঁ, বুঝছি, বুঝছি। বদ্দা, এনে অনত্তু কেমন মনে অর? আঁই জিতুম ফাম লার না? এখন তো চারিমিক্কে তো ফুনি দেহার শুধু লেডা মিয়ার বালতি ছাড়া কোনো কথাই ন দেখি। ঠিক আছে, বদ্দা। ফারা ফারা বেক্কুনে বুঝা শুধু মুখে মুখে গিয়ে মানুষের। জি, জি, জি। এবার মধ্যে মনে অর দে মানে তুঁই অই যাইবা গই। এখন অনে ভোট দিবেন হারে, ইন ঠিক গইজ্জন না? আসলে আঁর উগ্গা মতো ভাইতি এই চেয়ারম্যান প্রার্থী, ওই ইসমাইল। এখন আঁই তো ওয়াদাগান দিতে পারতাম নয় এখন। অ বদ্দা, অনে ইয়ান কি হইয়ন? অনে আঁরে ভোট ন দিবেন মানে? আঁর হার্ট তো ভাঙি চুরমাচুর অই যাইবোই। ও বদ্দা রে বদ্দা, ও বদ্দা, ও বদ্দা, আঁরে ভোটটা দিবেন বুলি হন বদ্দা। ও বদ্দা, অনে ইয়ান কি হইলেন বদ্দা? অনে আত্তুন আঁরে ভোট দিয়া ফরিবো বদ্দা। ও বদ্দা, আঁরে উগ্গা ভোট, আঁই শুধু উগ্গা ভোট চাইদ্দে বদ্দা, আর কিছু ন। অনে যদি সিদ্ধান্তহীন থাইবন, আঁরার চেয়ারম্যান অইবার আলো নিভি যাইবো, অনে হন না। আঁই এখনো সিদ্ধান্ত হনো নিত ন পারি। না বদ্দা, ও বদ্দা, ইয়ান হইলে ন অইবো। আঁরে ভোটটা দিয়া ফরিবো বদ্দা। আচ্ছা, সাহেব, কি মুসিবত পড়ি গেলাম ভাই। তার ভোটটার সাথে হাকু, আচ্ছা, দের। আচ্ছা, ঠিক আছে। না, ঠিক আছে হইলে অইতো ন। আগে ওয়াদা গরন আঁরে, হতা দন, হতা দিয়ন না। আচ্ছা, আঁই বিবেচনা গইজ্জুম। না, না, বিবেচনা ন, হতা দন। আঁরে ভোট দিবেন দিয়া হতা দন। এতে তো মানে, ঠিক আছে, আঁই ওয়াদা গইল্লাম, ওয়াদা গইল্লাম। ঠিক আছে, বদ্দা। ভোটটা আঁরে দিবেন। ঠিক আছে না? তইলে বদ্দা, আঁই আইগি বদ্দা। আজি হইজ্জত পানি আইচ্ছে। এই অনর উগ্গা ভোটর লাই আঁর বদ্দা হইল গইজ্জে দেইক্কন না? ভাই, ওর বাপ ভাই, আঁর উগ্গা প্রধান শিক্ষক ভাই। বালতি, বালতি। আচ্ছা, বালতি, বালতি, বালতি। উগ্গা ভোট বহুত মূল্যবান জিনিস। মূল্যবান। ঠিক আছে, বদ্দা, আইগি তইলে। আচ্ছা। দেখা অইবো। জি, জি। বাজি, জমিনের মানুষ, মেডির মানুষ, ইবারে আরাইলে অনরা ফস্তাইবেন বাজি। এক্কানা একবার সেবা গরিবার সুযোগ দন, দেইবেন দে বাজি, ইয়া। বদ্দা, ইতে যেভাবে ক্যাম্পেইন গরের, যেভাবে স্লোগান দি দি মিছিল গরের, ইতে মাইয়াফুয়া, মরদফুয়া যেভাবে ইতে স্লোগান দের, আঁত্তে লাদ্দে বদ্দা, ইতে এবার হালি ফেলাইবো। ইতে কিছু হইতো না। উত্তর ফারা যাইরে সাইডে সলমিনা সাইডে আল সারার দে। এডে ফুডে মুডের ভিতরে নামি গেই তো। ফুডের ভিতরে নামি তার ফুডে সুডে বেড়াই ধরি রোয়া টোয়া লুই দের। ওবু, ইতে যেভাবে আত্মমানবতা দেহার। আর সাইডে যত আঁরার গেরামত যত গরিব গুইন্যা আছে, বেকের ঘরে ঘরে যাইরে ওবা, লেট্টা মারি বই যার গই। মাইনষর মুখে মুখে ফুনিত আঁই। এবার হাইতের ঘরত ফানি হার, মাগার ফইসার লগে হনো ফিরিতি ন দেহার। তবে বদ্দা, যিয়ান হইবো হ, এত ক্যাম্পিং, এত মিছিল মিটিং, এইগিন দেখে তো বুঝা ন যায় মাইনষর ভিতরে কি আছে। তবে আঁত্তে একবারে 100% শিওর। এবার লেডাই লই ফেলাইবো। লেডাই লই ফেলাইবো। ইয়ান আঁই দেখিত্তে চুগে। আঁই দোয়ানর মধ্যে দিনে বসি দে, শুক্কুর যে দোয়ানর মধ্যে, উদু শুধু লেডাইয়ার হতা ছাড়া মানে হনিকার হতা ন হদ্দে। একবার ফক না। উইতে আইস্যে দে ইসমাইল লেওয়া, ইতে মাইক মারহাতি আইয়ে। ইতে হদ্দে বাজি আঁরে উগ্গা মাইক মারহা ভোট দো। ইতে হত ফইসাওয়ালা ফ্রেডো গাড়িত লাইম্মে। ইতার মাইনষে ন মাতের ভাই। কিন্তু হতা হদ্দে হার লই, ওই লেডা মিয়ার হতা ইয়ান হদ্দে। তক গই। ইতার বাফের উগ্গা সুনাম আছে। আসলে সুনাম মানে আঁর প্রধান শিক্ষক তো। তারপর আঁই তো নিজে দিবেলা রাজি ন আছিলাম, ইতে যেভাবে ধইজ্জে, আঁই আর ন ফাইল্লাম। আন্তরিকতা আছে। ইয়া মানে আঁর রুহান ঘামি গিয়ে গই। এহন আঁত্তে মনে হদ্দে আঁই ইতারে ভোট দিয়ে তাড়াতাড়ি হত্তো ওই এর উগ্গা ফুলর মালা দিয়ুম। আঁই চিন্তা গরি। ইয়া, আঁত্তে মনে চাদ্দে ইতারে ভোট দিয়ে ইতারে জিতাই দি। ঠিক আছে, চলো, চলো ভাইয়া। আঁরা ইতার মিছিলর মধ্যে যাইয়ুম, যোগ দিয়ুম এবং মানুষরে বুঝাইয়ুম। আঁরা চলো। আঁরাও চাইতে। হ্যাঁ, ঠিক আছে না? বালতি মার্কা দেখিয়া ভোট দেবেন হাসিয়া, উড়ছে পাখি দিচ্ছে ডাক, বালতি মার্কাই জিতে যাক। মরার কি তাল শুরু অই গিয়ে গই। বিয়ানে ঘুম যাইতে গেলে এডে দে ক্যাম্পেইন। আজন্যে ঘুম ডিউটিত নাই, এক্কানা রেস্ট গইজ্জুম। এডে তারার জ্বালা ক্যাম্পেইন কেন গইজ্জুম? বড় বড় ইলেকশন, ইক্কা যার, উইক্কা তো নাই, ইন্দি বালতি মার্কা, ইন্দি বদনা মার্কা, এগিনর জ্বালা তো হনো শান্তি নাই। তারা চিল্লানিয়ে, আমার ভাই, তোমার ভাই। ও বদ্দা, আঁরে ভোট দিবেন, আঁরে ভোট দিবেন। ওই তো। ওরে মারে, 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 কি ইলেকশন শুরু অইয়ে। ও বদ্দা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম বদ্দা, কেন আছন? তে হারন, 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 অনে এডে ন বইস্যন। অনে কিল্লাই আঁরে রাইবেন? আঁই যাইয়ুম দে অনর এডে। আঁই এহনো প্রার্থী মাত্র। আঁই নির্বাচিত অইলে অনরার ঘরে ঘরে যাইয়েরে অনরার সেবা গইজ্জুম দে। আর যদি অনরাত্তু আঁরে ডাআ ফরে দে অয়, তইলে আঁই কিল্লাই আর জনতার সেবা কেনে অইলাম? ন বুঝন? অত আফত্তি ন বদ্দা, হারন আঁই আইয়ির। অনত্তু যদি এডে আআ ফরে, তইলে কেনে অইলার? আহা, বদ্দা, আঁত্তু ভোটর দরহার, অনরার সেবা গরনর দরহার। বদ্দা। ও বদ্দা, আঁরে ভোটটা দিবেন বদ্দা। আঁই আর কিছু ন চাই বদ্দা। আঁই অনরাত্তু শুধু ভোট চাই দে বদ্দা। অনে তো পুরো ভিজি যাইবেন গই। এক্কানা উডে হারন না, হারন। ও বদ্দা, অনে তো জানন, আঁই অইলাম তো অনরার এলাকার ফোয়া। বুইজ্জন না বদ্দা? অনে যদি আঁরে ভোট ন দন, তইলে বদ্দা ভোটটা দিবেন দে হারে? আঁই অইলাম তো অনরার সেবক। অনে আঁর সেবা, আঁরে এক্কানা গরি সুযোগ দন বদ্দা। শুধু ভোটটা দিয়েরে আঁরে এক্কানা গরি সুযোগ দিবেন দে, অনরার সেবা গরিবেল্লা বদ্দা। ন বুঝন? আঁই এহন যেইল্লা দেইখতে লাইগ্গন, চেয়ারম্যান নির্বাচিত অনর ফরেও আঁর ঘরর দুয়ারে যা ফইত্তো ন, আঁই অনরার দুয়ারে দুয়ারে ফরি থাইক্কুম দে বদ্দা। এক্কান হতা কি, এহন বউত চেয়ারম্যান অনরা দেহনর, যে চেয়ারম্যান অলরে অনরা দরহাস্ত দিয়েও তোয়াই ন ফনর, হ্যাঁ, কিন্তু বদ্দা আঁই যহন নির্বাচিত অইয়ুম, দেখিবেন দে আঁই আঁর ঘর ফেলাইয়েরে অনরার ঘরে ঘরে ফরি থাইক্কুম দে বদ্দা। আঁর মার্কা অইলদে বালটি বদ্দা, বালটি মার্কায় উগ্গা ভোট চাইদ্দে বদ্দা, মনত থাইবো না বদ্দা? মনত থাইবো, অনর হঅর তো বেগ্গিন নষ্ট অই গিয়ে গই, ভিজাই ফেলাইয়ন। আরে, আঁর হঅর নষ্ট দিয়ান দেহনর দে, আঁরে শুধু একবার সুযোগ দিছন, আঁর জীবন সহ নষ্ট গরি ফেলাইয়ুম অনরাল্লা বুলি। কিন্তু বদ্দা, ভোটটা শুধু বালটি মার্কা বদ্দা, মনত থাইবো না? 100 বার মনত থাইবো, কেন মনত থাইবো মানি, অনে আঁল্লাই এক কোল লাইম্মন, অনল্লাই এক গলা লাইম্মন। দেইক্কোস, ইবা অইলদে মাটিও মানুষর নেতা। এইল্লা উগ্গা নেতা যদি অয় দে অয়, এই এলার উন্নয়ন ছাড়া দুর্নীতি অইতো ন। মাঝে মধ্যে মনে গর, যত দুর্নীতিবাজ থাকবো, বেউন। কি, কি, কি? আরে বেডা, ন হইস না। যেই ফানির ভুতর নামি যাইত ফারে, হালর ভুতর নামি যাইত ফারে। এইল্লা উগ্গা নেতারে মাইনষে ভোট ন দিয়ে না, হর যাইবো। আঁত্তু লাদ্দে, ও গিয়ে। আঁরা যে গর্বিত, এই নেতা লই। টেনশন ন গইজ্জন। ঠিক আছে, তইলে বদ্দা, আঁই আই গই, ভাবিরেও হইবেন, চাচা চাচিরেও হইবেন, বেগ্গুনরে আঁর সালাম দিবেন, আঁরে বালটি মার্কা ভোটটা দিবেন। এন বলে, গোডা ফারার বেগ্গিনরে হইম জানো না, বালটি মার্কা ভোট দিবেল্লাই। অন্য কিছুর কি দরকার? অন্য কিছুর কি দরকার? লেডা মিয়া চমৎকার, লেডা মিয়া চমৎকার। অন্য কিছুর কি দরকার? অন্য কিছুর কি দরকার? লেডা মিয়া চমৎকার। আমার ভাই, তোমার ভাই, লেডা ভাই, লেডা ভাই। সুখে দুঃখে যাকে পাই, সেই আমাদের লেডা ভাই। বাহ, বাহ, বাহ। এরকম প্রার্থীরে না ভোট দঅন দরকার। কি ধরনের মানুষ, একদম মাটির মানুষ। এগিনরে ভোট ন দি কি ওই কুলাঙ্গার অক্কলরে ভোট দিয়ুম না? ভোট দিলে এগিনরে দিয়ুম, বালটি মার্কাতে দিয়ুম, আঁর বউরেও হইয়ুম, আঁর মারেও হইয়ুম, দরকার অইলে আঁর 14 গুষ্টি বেগ্গিনরে হইয়ুম, বালটি মার্কাতে ভোট দে। হ্যাঁ, বদ্দা, অনরার কেন্দ্রর মইধ্যে তো ভোট গণনা শেষ অইয়ে, ফলাফল কি? আইজো ডিক্লেয়ার ন দে। ওই মাইক মারহাই স্থগিত গরি রাই দিয়ে দে। মাইক মারহার মাইনষে ডিস্টার্ব বেশি গরের ন? ও, আচ্ছা, শোন, শোন, অনরা কেন্দ্র ছাড়ি ন যাইবেন। কেন্দ্র ছাড়ি গেলে কারচুফি অইত্তারে। বিভিন্ন মিক্কা ভোট গণনা চলের বলে। ও ফুত, তুই এনগরি টেনশন কিল্লাই গরর দে? মা হাজতর নামাজ ফইজ্জি তো, মার দোয়া হনো সময় বিফল ন যায়। চাইছি ফুত, তুই জিতিবি। মারে, ওই মাইক মারহা উগ্গা আইস্যে দে আঁর এগেইনস্ট পার্টি, এই এক্কানা বেশি ডিস্টার্ব গরের। বিভিন্ন জাগাত ভোট গণনা চলের তো, প্রায় শেষ পর্যায়ে বলে। এক্কা দোয়া গরো, আল্লারে ডাহো। লেডা মিয়া জিতেছে। জিতেছে রে, জিতেছে। আমার ভাই, তোমার ভাই। লেডা মিয়া, লেডা মিয়া। লেডা ভাই, লেডা ভাই। আমার ভাই, তোমার ভাই। এই আমার ভাই, তোমার ভাই। লেডা ভাই, লেডা ভাই। দলে দলে লেডা ভাই। লেডা ভাই। লেডা ভাই। লেডা ভাই, লেডা ভাই। লেডা ভাই জিতেছে। লেডা ভাই জিতেছে। আমার ভাই, তোমার ভাই। লেডা ভাই, লেডা ভাই। লেডা ভাই, লেডা ভাই। জিতেছে, জিতেছে। লেডা ভাই, এগিয়ে চলো। আমরা আছি তোমার সাথে। এই আমরা আছি তোমার সাথে। লেডা ভাই, এগিয়ে চলো। লেডা ভাই, এগিয়ে চলো। আমরা আছি তোমার সাথে। লেডা ভাই, এগিয়ে চলো। আমরা আছি তোমার সাথে। লেডা ভাই জিতেছে। জিতেছে রে, জিতেছে। লেডা ভাই জিতেছে। জিতেছে রে, জিতেছে। লেডা ভাই জিতেছে। আমরা কারা? ধন্যবাদ। ভাই অল, হ্যাঁ, বেশা বেশি কথা। লেডা ভাই জিতেছে। ভাই, তোমার ভাই। লেডা ভাই, লেডা ভাই। লেডা ভাই, এগিয়ে চলো। আমরা আছি তোমার সাথে। হারো, হারো। আঁই যেহেতু নির্বাচিত অইয়ি, এহন আঁর দায়িত্ব বাড়ি গিয়ে। ফথম হাজ অইলদে, আঁর যিবা প্রতিদ্বন্দ্বী প্রার্থী আছিল, যিবা আঁর হাছে হারি গিয়ে, আগে যাইয়েরে ইবারে ফুলর মালা ফরাইয়ুম। কিয়া? এলার ফলার তো জুতা দিতো নাছিল না? না, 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 এহন হনো হিংসা বিদ্বেষ অইতো ন, হনো বিদ্বেষ রাহা যাইতো ন। যিতারা আঁরারে ভোট ন দে, ইতারার হাছে আরো বেশ যা ফরিবো, যাতে আগামীবার আঁরারে আবার ভোট দে। ঠিক, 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 ঠিক। তারফরে যিবা আগের চেয়ারম্যান আছিল, ইবারে যাই হোয়া ফরিবো যে, অনত্তুন আঁরার ফোঁয়ারে থাহা ফরিবো। এক লগে আঁরা এই ইউনিয়নরে এক্কান মডেল ইউনিয়ন হিসাবে বাংলাদেশর বুকর মইধ্যে প্রতিষ্ঠিত গইজ্জুম। আঁর প্রিয় মা বইন, বাপ ভাই অল, অনরা এই হদিন আঁল্লা প্রচুর পরিশ্রম গইজ্জন। অনরার গলা ভাঁঙি গিয়ই, কেউ বউর হাছে ন যন, কেউ জামাইর হাছে ন যন, দিন রাত 24 ঘন্টা আঁর পিছনে ফরি আছিলেন। তইলে অনরা এদ্দুরত যন গই, এদ্দুরত যাইয়েরে যার যার বাড়িত যাই এক্কা রেস্ট লন। সন্ধ্যা বেলা গরি আঁর হাছে আইবেন, আঁরা পরাজিত প্রার্থীর বাড়িত যাইয়ুম। ঠিক আছে? ঠিক আছে। আমরা আছি তোমার সাথে। ঠিক আছে, ঠিক আছে। লেডা ভাই, এগিয়ে চলো। লেডা ভাই, এগিয়ে চলো। আমরা আছি তোমার সাথে। ওই, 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 বহুত পরিশ্রম গইজ্জস। ওই, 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 ওই। ঠিক আছে, ঠিক আছে। আর ঘুম না যায়, আর ঠিক আছে। হাঁটছে না। এইল্লা শতান গরত যা বাজি। হাঁট। কুলো লই না। আমার মা। কুলো দৌড়ি বেলা। ফারি, ফারি নাই। তোর বাপ। ইতে হনো মানুষ ন, হালার ফোয়ালা, হনো মানুষ ন। আডি ন ফারি দে। কিরে ফাহিম? এই লামা, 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 লামা। ওডি, তোর শরীলর অবস্থা উগ্গা হারাপ। তুই গর্ভিত্য মাইয়াফোয়া। তোর ওই মেয়ে খুলো তো কইলা, আডি আডি হড়ে যদ্দে তুই? ও, হড়ে আর যাইয়ুম। অধিকার আদায় গইত্তে যাইদ্দে। অধিকার? কিয়র অধিকার? আরে, আঁই গর্ভবতী অইয়ি দে, হ্যাঁ। গর্ভকালীন ভাতা আল্লাহ দে চেয়ারম্যানর হাছে। ওডি, আঁইও তো চেয়ারম্যানর হাছে যাই। কিল্লাই? চেয়ারম্যানর হাছে যাইদ্দে, আঁর উগ্গা বয়স্ক ভাতার কার্ড লেহি লই গেইয়্যে, বুইজ্জস না? এহন আঁরে দিবো দিবো হইয়্যে, এদিন নে, ওই লেডা মিয়া সাইমসা উগ্গা আছে দে জুনা মিয়া, ইতে এদিন নে আঁর লগে মানে দেহা অইয়্যে। আঁই যেত্তে কার্ডর হতা হই, আঁরে হদ্দে 500 টিঁয়া দঅন ফরিবো, 500 টিঁয়া দিলে তোঁয়ারে বয়স্ক ভাতার কার্ড ইবা দিয়ুম। দেইখস না ওডি, আঁই গরিব মানুষ, এই লেডা মিয়া চেয়ারম্যানর লাই হত হষ্ট গইজ্জে, ইয়া কেলের বেথা লড়ি ন ফারি। ইয়া আঁই যাইনি হইয়ুম যে অনর ফিছে ফিছে দুরাই যে টিঁয়া দি কি বয়স্ক ভাতার কার্ড লইবার লাই না? চল ওডি, আঁরেও লই যা। চলন তইলে। ওডি, তুই ইতারে লই কিল্লাই তো লড় হরার? আঁই ন, কেন গইত্তাম তই? ইতার বাফ উগ্গা বড়। ন। ইতারে দেখিলে মাত্র ইতার বাফর হতা মনত ফরে। ইতার বাফ উগ্গা দিনটি হড়ে যাগই যে সুন্দা মানুষ। আচ্ছা, থক, তুই ন লইস, আঁর কেল বেথা। তুই ফারিবি না, চাচি? আস্তে আস্তে যাইম। ও বাবা রে, বাবা রে, বাবা। চেয়ারম্যানরে যাইয়েরে হামাক্কা। ওডা চেয়ারম্যান না? ওডা চেয়ারম্যান না? ও মা, ইবা হন? চেয়ারম্যান। কি রে মা? এনগরি কে ডাহর? হ্যাঁ, আঁর ফুয়া চেয়ারম্যান ন না? ওয়া! তোঁয়ার ফুয়া চেয়ারম্যান অক আর প্রেসিডেন্ট অক, আঁর হাছে তো ওই লেডা আই। আচ্ছা, ইয়ে কি দে, কি সমস্যা? ইতারে ডাহো, তোঁয়ার লই কি হতা হইতাম। অ লেডু, অ ফুত। এন্দি আস্তে এক্কানা। মাইয়্যা কি হদ্দে? দোস্ত। আরে কিরে, কিরে, উডা ফইত্তো ন, উডা ফইত্তো ন। কি সমস্যা? কি সমস্যা তুই ন জানস? তুই চেয়ারম্যান অনর ফরত্তু লতি এই এলাকার খোঁজ খবর লাহস নে? হন হন্দি গর্ভবতী অইয়ে, তুই শুধু নজর লাকিবি দে না, তোর নজর ইন লাকস দে আঁর হাছে। আচ্ছা ফাহিম, তুই আঁর ক্লাসমেট আছিলি, ঠিক আছে, তাই বুলি তুই এহনো আঁর লই এইল্লা ব্যবহার গরিবি? এই খবরদার, ব্যবহার গরিবল্লা হনো বয়স, হনো ক্লাস ন লাগে। তুই আঁর বন্ধু, বন্ধু থাকিবি সারা জীবন। এই বেডা, হতা হইতে তুই। আচ্ছা, আঁই হতক্ষণ ফরে কল দিম বুলি হ। আচ্ছা, ফরে, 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 আঁই ফরে হতা হইয়ুম। তুই ইয়ারে কিল্লা আইস্যস দে, তোর জামাই কি তোরে আবার মাইজ্জে? ইতারে এক্কা ফাটন চাই এক্কা গরি। কিল্লা? ইতারে এই বেডা, মোবাইল আবার রাখছে না বেডা। কিল্লা, কি সমস্যা হ না? ইতার উগ্গো ফাটন, আঁই এক্কা ইতার লই হানা হানা হতা হইতাম। ওই, কে? আচ্ছা, এহন হইদ্দে কি, জামাইয়ে মাইজ্জে দে না? না, না, জামাইয়ে মাইলে তোর হাছে কিল্লা আইস্যুম বেডা? তুই? আঁই আইস্যি দে গর্ভকালীন ভাতা লইবল্লা। গর্ভকালীন ভাতা? ইবার দিনর মাঝে উইতে দিয়ে, জব্বর চেয়ারম্যানে দিয়ে। ইবার দিনর মাঝে তুই ন দিবি নে? ও, আচ্ছা, আচ্ছা। আরে, বললা। আচ্ছা, গর্ভকালীন ভাতা না? ও। আচ্ছা, এই সাকিব, ওই ইবার নাম্মান এক্কা লেখি ল চাই। আচ্ছা, ঠিক আছে। গর্ভকালীন ভাতা মধ্যে ইবার এক্কান আর ফুন, কর্মসূচির হাম ন অয় এডে? আইয়ো তো। আঁর জামাইরে এক্কান কর্মসূচির হাম দিলে কি তোত্তু বেশি লস অই যাগই নে? তোরে ভিজিএফ এর কার্ড দি, তো আবার কর্মসূচির হাম বলে। তুই আঁর বন্ধু মানে কি জানস নে? তুই আঁর পার্সোনাল চেয়ারম্যান। তুই যেদিকে যেডে যেল্লা যেল্লা কার্ড পাই আঁরে ন দিবি নে? এই যে মাসে 10 কেজি ধরে চইল ফস। এডে আঁরে এক্কান কার্ড দিও নে? মশারি দিস না আঁরে এক্কান তুই? এই চা বইন, পুরা ইউনিয়নর চেয়ারম্যান আঁই, আঁই শুধু তোর পার্সোনাল চেয়ারম্যান না, তো বেক মিক্কা খেয়াল রাখা ফরিবো। আচ্ছা, বাদ দে, তোরে আঁই এহন তোর লাই এদি হষ্ট গরছিলাম দে। আচ্ছা, দিও। আঁর ফুয়া ইবা আরো 1 বছর আগে অইতো, তোর হারনে ন দে, তোর ইলেকশনর সময় আঁর সময় ন পাই দে তোর লাই। এইল্লা হষ্ট গরছি, তুই কি হদ্দিস আছে? ওরে বাজি, আঁই তোরে গর্ভকালীন ভাতার কার্ড এক্কান দিম বুলি হইয়ি তো। জোবাইদার মা, কিল্লা আইস্যো দে? অ দোলাফা, এ তোঁয়ার ফুয়া লেডাইয়া। এ লেডাইয়ার লাই হম হষ্ট গইজ্জি না। এ কেলবেতা, কেলবেতা লই লড়ি ন ফারি, চোগত হম দেহি দে। এ মিছিল গইত্তে গইত্তে চোগর ভিতরে উরুত্তুন ছাতা গো ফইজ্জে। অ চাচি, ইন 7-8 মাস আগে হষ্ট গইজ্জো, 7-8 মাসর বেথা কি এহনো রইগি? আঁই আজিয়া চেয়ারম্যান অইয়ি দে 8-9 মাস অর। এহনো কি তোঁয়ার কেইল বেথা থাকি? অডা, তোর হাছে কি আঁই বেথার লাই আইস্যি দে না? হ্যাঁ? অ ফুত, আঁত্তুন 500 টিয়া ন হাইলে কি আবার তোর মহাভারত অশুদ্ধ অই যাগই দে না? তোঁয়াত্তু 500 টিয়া আঁই ন হাইলে মানে, তোঁয়াত্তু আঁই হত টিয়া হাইলাম আবার? হ্যাঁ? এদিন দে জুনিয়র লগে আঁর দেহা অইয়ে। আঁর এই কার্ডর হতা যেত্তে হই, আঁরে হদ্দে 500 টিয়া দেওয়া ফরিবো। 500 টিয়া ন দিলে তুই বয়স্ক কার্ড ন ফাইবা। দেইক্কস না ফুত, এত হষ্ট গইজ্জে, 500 টিয়া দি তোত্তুন কার্ড ইবা লই ফেলাই না। তোঁয়াত্তু আঁর চাইমচা জুনা মিয়া 500 টিয়া খুইজ্জে দে বয়স্ক ভাতার কার্ড লইবাল্লা? ও বাবা। কি হ? হ। সত্য হতা? সত্য হতা বাবা রে বাবা। জুনাইয়া। দেইক্কস না? দেইক্কস গিয়ে গই? হ্যাঁ? ইয়ার হতা সত্য না? ভাইয়া, অনরে হতা আরেক্কান হইতে ভুলি গেলাম দে। কি হতা? জামাই আছে দে পশ্চিম পাড়া। হ্যাঁ। জামাইর ফুয়াত্তুন বলে জন্ম নিবন্ধন বানাইবো হইনে, টিয়া 1000 ফুইজ্জে। এই জুনাইয়া? ও, জুনাইয়া। দেইক্কস না ফুত। ফুত, তোরে আঁই মানা গইজ্জি দে না, হনো দুর্নীতি গরি ন ফারিবি, তুই আঁর মাথাত আত দি শপথ গইজ্জস দে না। মা, দুর্নীতি আঁই ন গরি। এই জুনাইয়া গরের দে ইতার নামে আরো হক্কান বিচার ফাই। এই অমাইনষর ফুয়ারে হালিয়াত্তু লতি যেন আঁর ফুয়ারে ন দেখি। ঠিক আছে ভাইয়া। ইতারে যেডে ফাবি এডে লড়াবি। ইতারে মোটামুটি আঁর লগে রাখিলে আঁর মান সম্মান বেগ্গিন হাই ফেলাইবো। ওই ওয়া জুবাইদার মা, আঁর ফুয়া ইন কিছু ন জানে, তুমি মনে কিছু ন লইয়ো। আঁর ফুয়ারে হনো অভিশাপ ন দিয়ো। না, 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 না। কার্ড ফাই যাইবো গই। অ চাচি, আঁই আঁর এই জুনা মিয়ার ফক্কত্তুন আঁই ক্ষমা চাই। আঁই যহন চেয়ারম্যান, এডে হনোদিন এক্কান চেয়ারম্যান সার্টিফিকেট লইতো, কিংবা এক্কান জন্ম নিবন্ধনর কার্ড লইতো, কিংবা বয়স্ক ভাতার কার্ড, বিধবা ভাতার কার্ড, মাতৃকালীন card, VGF card, যেদিন কার্ড আইবাই অক, এক টিয়াও লইতো নদ্দুম। আচ্ছা ফুত, আঁর নামগান বেগ্গুনর আগে রাখিস। আরে তোঁয়ার কার্ড আইস্যে তো। এই কার্ডটা এক্কান দি ফেলাইস। ঠিক আছে, আঁরগান এক্কা মাথাত রাখিস। তোর মামুরে সালাম গর। ওডা, ইবারে 50 টিয়া দে। আচ্ছা, আচ্ছা, সালাম গরা ফইত্তো ন। তুই এনে দেহা অইলে মত্তর মোটামুটি তোত্তুন মানে 50 টিয়া দে, ইয়া দে। ধর, ধর জি, কিছু খাইস। সালাম ন গরো ন? বাফর লই দে ফারিবারে শিক্ষা ন ফা। গরা ফইত্তো ন। যাগই আস্তা, আর বাইর ন অইস। অ নাই, ওই জন্মকালীন ভাতা ফাড়াই দিয়ুম। ওডা। আর ফুয়া চা এক্কা হম বিয়াইস, যেনগরি বিয়র। ওডা, কি এ হতাগান হইয়েরে আঁর মনান আবার ভাঙি দিলি। এই চা, আঁই বিয়ার দিন কি আঁল্লা বিয়ার দে না? আঁই তো তোরাল্লা বিয়ার দে না? আঁই বিয়ালে তোরাত্তু ভোট ন বারের না? আচ্ছা, তুই ডঁর গরি ন মাতিস, বইন, তোর অবস্থা এনে বেশি হারাফ। এনে তোরা গরিব লই বেশ হারাফ, শুধু ফোয়া বিয়াত থাহস দে। এই, ইয়া, তুই আর কেন হলি? বইন, বইন, তোর মাইক এক্কা বন্ধ গর, টেপ রেকর্ডার এক্কা বন্ধ গর। আঁই কই সরি। যা। ওই, ওই, ওই। ইয়া, জাবেদ্দারে যিয়ন লতফ, সিয়ন লড়াবি দিতে দেন, আঁর সামনে রই, আঁই সোজা হতা হই দিলাম। আম্মা, আঁই এক্কানা গরি ওই এডে ইন্দুপাড়া এক্কা মন্দির বলে, ইয়া গরের নি, বাঁধের নি, এডে এক্কা যাইতো হইয়ে। এহন আঁর তো এক্কা যা ফরিবো আম্মা। আচ্ছা, যা। ইতারা ইন্দু অইলে তো আঁর বর্ডার। না, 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 আঁর এলাকা। ওই, যাই। চল। ও হরিপদ দা। চেয়ারম্যান তো আইবার সময় গিয়ে, আরো কিছু মানুষজন জোগাড় গইল্লে ভালা ন অইতো না? ও তাজা, বারবেলা যারগই তো, বেগ্গিন হাইবার লাগি গিয়ে। সহালত্তুন বেগ্গিন বইতে বইতে বহুতক্ষণ সময় অতিবাহিত অই গিয়ে তো। আচ্ছা হরিপদ দা, আঁরা দুইজনে এই মন্দিরগান লই নাকি ফরি দেইক্কুম দে না? আঁরা কি ইয়ান হাজ শেষ গরি ন ফাইজ্জুম? বেগ্গিন মার আশীর্বাদ, মায়ে হইত ফারিবো। আঁর মনে অদ্দে এবার চেয়ারম্যান আইলে, বুঝাই ফুনাই হইলে, আঁরার এই মন্দির তো দেখিবে আঁরা হাজ শেষ গরিত ফাইজ্জুম। অয়, ইয়ানি তো চিন্তা গরির। ওই তো, চেয়ারম্যান সাব আইয়ের। ও, আইয়ের, আইয়ের। আইয়ো, হরিপদ, আইয়ো, আইয়ো। নমস্কার, নমস্কার। প্রণাম, প্রণাম। নমস্কার। নমস্কার। ও মামা, আবার মালা দিবার দরকার কি? তো কি সমস্যা? আঁরে এনগরি আইস্তো হইয়ন দে? হইলাম দে, আঁই উদ্দা আঁর ভাই এই মন্দিরগান এদ্দুর ফইজ্জন্ত তুইল্লি। এহন হনো মতে হাজ শেষ গরিত ন ফারির। আর ফারার মানুষজনও আঁরার ফোঁয়ারে এত বড় সম্পৃক্ত নাই। ওই পাশে এক্কান মন্দির অই গিয়ে দে, লোকনাথ মন্দির অই গিয়ে দে, এই মার মন্দিরত এক্কানা অনুদান টনুদান হম দের। এবং আঁরা হনো মতে ইয়ান হাজ শেষ গরিত ন ফারির। আঁরা দোনো ভাই আপ্রাণ চেষ্টা গরির, অনে যদি আঁরারে যদি কিছু অনুদান, সরকারি অনুদান অথবা অনর ব্যক্তিগত তরফত্তুন যদি কিছু দিনে যদি আঁরার এই মন্দিরগান গরিবাল্লাই যদি এক্কানা সাহায্য গইত্তান, তইলে আঁরা অনর হাছে কৃতজ্ঞ থাইকতাম। আগে চেয়ারম্যান অল্প কিছু দিয়েল, ইয়ান দি এই পর্যন্ত গজ্জি, বাকিগান যদি অনেক কিছু। আচ্ছা, ঠিক আছে, ঠিক আছে, আঁই বুঝিত ফাজ্জি। আসলে আঁর ইউনিয়নর মইধ্যে চাইরগান ফাঁচগান হিন্দু ফারা ফরিবো অই থাইক্কি। এই যেন গত মাসর মইধ্যে ওই জলদাস ফারা মন্দির ইয়ানর লাইও আঁই সরকারিভাবে অনুদানর ব্যবস্থা গরি দিই। তারপরেও এই বছর আসলে অনুদান যা দিবার, মানে এই ধর্ম মন্ত্রণালয়ত্তুন বিশেষ গরি হিন্দু মন্দিরর লাই বা মসজিদর লাই যেদ্দুর অনুদান দিবার আছিল, এগিন তো শেষ অই গিয়ে গই। আগামী বাজেটর মইধ্যে আঁই অবশ্যই চেষ্টা গইজ্জুম অনরার মন্দির ইয়ানর লাই অনুদানর এক্কান ব্যবস্থা গরিবাল্লা। অনেক দয়ারি, অনেকখান আঁরার মিক্কা চাইবে। আচ্ছা, ঠিক আছে, তইলে আঁই খুশি অইলাম, গরন, ধর্ম গরন ফরিবো। আঁই তইলে আপাতত আইয়ি, আঁর তো আইয়ন না, মার মন্দিরগান সাইকেল এক্কে ঘুরি চঅন অনে। না, আঁই দেক্কি, দেক্কি, অসুবিধা নাই। আঁই প্রয়োজন অনুদানর ব্যবস্থা গরি দি, হ্যাঁ। তারপরে আইস্যুম, অসুবিধা নাই। আচ্ছা, তইলে ঠিক আছে। হ্যাঁ, হইলাম দে কি চেয়ারম্যান সাব, যদি মারে যদি নগদ প্রণামী যদি কিছু দিতেন, অনার দি শুরু অইতো। ও আচ্ছা, আঁই কিছু দিতাম, হতো না? আগে। সমস্যা নাই। ধরন, এগুন রাখন। আঁই গই তইলে, হ্যাঁ? অনরা শুরু গরন, শুরু গরন, শুরু গইল্লে যাবি। ও দা। ও হরিপদ দা। ইবে দি তো মালার টিঁয়াও ন। ইবে কি অইল দি? ন তো বুঝিলাম। হত দিয়ে দে? আগে ওদা 500 টাকা দিয়ে দে। 500 টিঁয়াই দিবো। ফেতিনির ফুয়াইন যদি চেয়ারম্যান অয়, দিবো হদ্দুর। চেয়ারম্যান অয় দে, হইলজা ন। আরে বাবা, আগে চেয়ারম্যান ইতে দুর্নীতি গইল্লেও ভালা আছিল। কারণ ইতে ওই টার্মত মইধ্যে রি, ইতে টার্মত মইধ্যে ইতর এক্কান মন্দিরত গেইলাম। হোমা দেহি দে ইতে 50,000 টিঁয়া চেক লেহি দি ফেইল্লে। মসজিদ এক্কানত গিয়ে ইতে দেহি দে এনে ফট ফরাই টিঁয়া 20,000 টিঁয়া বাইর গরি ফেইল্লে। কারণ ইতের কিন্তু আত ক্লিয়ার আছিল। ইতের একবারে শরীরও দুর্বল, লউও দুর্বল, ছোড মনর মানুষ তো। এ চাও, ইতে নিজেও হাইত ন জানে, আঁরারেও হাইতো ন দে। আঁই কি হইতাম? আগে ওতা, অনেও তো আছিলেন ওর লগে লগে। আছিলাম। তা হেনে ভুল গইজ্জে দে রে। মানুষ চিনতে। ইয়া। আর ন হয়। ও হরিপদ দা। ওদা। এহন হনে কি দিবো বড় হতা ন। চলো, আঁরা ঠাকুরর নাম লই, মার নাম লই, রশিদ ভাইগো লই, আজিয়ে শুক্রবার আছে, ফারায় ফারায় এক্কানা যাই কিছু ফাইনি চাই মার প্রণামী। চলো। তুই খাড়া থক। আচ্ছা, আস্ত কথা। আহা, চেয়ারম্যান। হ্যাঁ। যাইয়ুম, যাইয়ুম। ওই তোর ভাবিরে বলে এক্কানা গরি ডাক্তারর হাছে লই যা ফরিবো, ইবারে এক্কানা ব্যবস্থা গরি দিয়া ফরিবো। সমস্যা নাই। সালাম আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কেন আছেন? আইয়ন, আইয়ন, বদ্দা। হ্যাঁ, ইয়া, চেয়ারম্যান সাব, অনে ভালা আছন না কেনা? জি, জি, আল্লাহ দিলে আসলে এহন চেয়ারম্যান অনর ফরে দায়িত্ব বাড়ি গিয়ে তো। জি, বদ্দা। সময় ন ফাই এহন। তো বদ্দা, তরা কিল্লাই আইস্যন দে? বদ্দা, আইস্যি দে, ওই আঁরার ইন্দি ফুগুর দি, নাইতে বেলের ইন্দি, ওই 12 জনর ইন্দি এক্কান আঁরা মাহফিল গরি। ও আচ্ছা, আচ্ছা। ন বুঝন? ওই বসিরাবাড়ি এলাকাত আর কি। তো এই মাহফিলর মধ্যে অনরে প্রধান অতিথি হিসাবে আঁরা চাইর, ইয়ানল্লা বুলি অনরে দাওয়াত দিতাম আইস্যি দে। আঁরা এবার মানে কি ভালা ভালা কিছু বক্তা আনির শহরত্তুন। তারফরে ডিজিটাল বড় ফদ্দা নু আছে, এগিন লাগাই। এগিন এমনকি মাইয়াফুয়া অক্কলর সুব্যবস্থা রাইক্যি আঁরা রাহদি। এবং এর ভিতরে প্রধান অতিথি হিসাবে আঁরা অনরে এডে মানে কি নির্বাচিত গইজ্যি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, খুশি অইয়ি। আসলে মাহফিল গরন দরকার, মানুষত্তুন হেদায়েত অন দরকার। জি। এহন মানে মানুষর ভিতর নীতি নাই, জি, নীতি আদর্শ বিসর্জন অই গিয়ে। জি, জি, জি। আঁরা এহন তো বিভিন্ন জাগাত চেয়ারম্যান অনর ফর অইতে, জি, জি, জি। বিভিন্ন জাগাত প্রধান অতিথি, বিশেষ অতিথি, এইভাবে মাহফিল, তারফরে ইন্দি হিন্দু ফারা ধর্মসভা, ইন্দি এই, জি, জি, মানে এই লইয়ারে আছি। বদ্দা, অনরে এডে ওই যে 5 নম্বর ওয়ার্ড ইয়ান আর কি, বসিরাবাড়ি, এই সেনু মার্কেট এলাকাত, ইন্দি অনরে যথেষ্ট মাইনষে ভোট দিয়ে। এবং ইতারা এক্কান দাবি রাইক্যে দে আঁর হাছে, আঁরা চেয়ারম্যানরে অবশ্যই প্রধান অতিথি হিসাবে আঁরা চাই। কিন্তু আঁরা গরিব মানুষ, গরিব মানুষ হিসাবে কিন্তু আঁরা চেয়ারম্যানরে আঁরা যথেষ্ট ইয়া গইজ্যি, হেল্প গইজ্যি এবং আঁরা যথেষ্ট পরিমাণ উল্লা হাট্টি। সুতরাং আঁরারে চেয়ারম্যানরে প্রধান অতিথি হিসাবে আঁরা চাই। আচ্ছা, ইয়ান আচ্ছা। এলাকার মানুষর এক্কান ইয়া, ভিউ। চাওয়া। চাওয়া, আচ্ছা, বুঝছি। হ্যাঁ। ইয়া, হ তারিখ ফইজ্যে দে? ইয়ান ফইজ্যে দে অনর 24 তারিখ। ও আচ্ছা, আচ্ছা, 24 তারিখ ফইজ্যে দে না? জি, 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 জি। ও, ঠিক আছে, মহরম মাসর 10 তারিখ ফইজ্যে দে। জি, জি, জি। আচ্ছা, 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 ঠিক আছে। আঁই খুশি অইয়ি, আঁই যাইয়ুম, অসুবিধা নাই। জি, জি। আঁর তো এহন এক্কানা ওই অনর ছোট ভাইয়র বউরে লইয়েরে এক্কানা ডাক্তারর হাছে যা ফরিবো, ইন্দি আবার টিউনু সাবর এডে যা ফরিবো। আচ্ছা, আচ্ছা, আচ্ছা। ও সাকিব, জি ভাই। ওই তোর ভাবিরে হ, ইতারাল্লাই দুইজনল্লাই চা দিবাল্লা। আচ্ছা, ঠিক আছে, চা আনি। ঠিক আছে, বদ্দা। তইলে অনরা অবশ্যই চা টা হাই যাইবেন। ওই ঘটনা অইলদে, অনর ছোট ভাইয়র বউরে এক্কা ডাক্তারর হাছে লই যা ফরের। জি, জি। ইন্দি আবার আঁর তো এক্কা টিউনু অফিসত যা ফরিবো, টিউনু সাব এক্কা দেহা গইত্তো হইয়ে। জি, জি, জি। তইলে অনরা বইয়ন নি? জি, জি। আঁই এক্কানা অনর বইনরে এক্কা রেডি গরি। জি, বদ্দা, এক্কান ছোট মিক্কা এক্কান হতা অইলদে, ওই আঁরাত্তুন তো ওই ব্যানার আছে, আবার ডেকোরেশনর কিছু হাজ কাম আছে, আর হুজুররে কিছু অ্যাডভান্স দিয়া ফরিবো। তো এই আঁরা এক্কানা কিছু আঁরারে চাঁদা হিসাবে কিছু। ও আচ্ছা, আচ্ছা, কিছু চাঁদা সনদ দে না? জি, জি, জি। না, ইয়ান তো দিয়া ফরিবো। জি, জি। দেওয়া ওই দশর লাডি একের বোঝা, বেগ্গুনে মিলি গইল্লে তো ইয়ে অই যাগই। জি, জি, জি। অসুবিধা নাই। জি, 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 জি। আচ্ছা, হ্যাঁ, ধরন। তইলে বদ্দা, অনরা এক্কা বইয়ন নি, চা আনের, চা হাই যাইয়ন। আচ্ছা। আঁই এক্কা রেডি অইলি। তসিম বদ্দা। ও ভাই। দেইক্কন না, চেয়ারম্যানে কি হামগো গইল্লো? আগে চেয়ারম্যানরে প্রধান অতিথি গইল্লে হমত 20,000 কোটি অইলেও দিতো, হ্যাঁ? আর এই চেয়ারম্যান নতুন চেয়ারম্যান অইয়ে দে, তাত্তে বেশি দিবার দরকার, তেবলা দিবে 1000 টিঁয়া। এই 1000 টিঁয়া দি ব্যানার ছাপাইতে ফাইজ্জুম নি? আগে চেয়ারম্যান বেশি ভালা আছিল। আইস্যি লগে লগে চেয়ারম্যান সাব অনর প্রধান অতিথি। লগে লগে এনে ফকেটত্তুন বাইর গরিয়েরে, বউরে ডাকিয়েরে হদ্দে তাড়াতাড়ি দে, ফকেটত্তুন বাইর গরিয়েরে, ও আর 20,000 30,000 টেঁয়া শর্ট ফইল্লো। ইতে দুর্নীতি গইল্লো, ইতার তো দনর উগ্গো মন আছিল, কিন্তু ইতে একবারে ন দে। রাস্তা ইতার একে ছুড়ে দে। আর আসলে এই ও আরেকজন আছিল যে বিধবা ভাতাল্লা আইস্যে দে এডো, ওই জুনাইয়া নাম উগ্গো চামচা আছে, ইতে বলে হালি টিঁয়া তোয়ায়, হালি টিঁয়া তোয়ায়, এলে ইনর রেকর্ড খারাপ অই যারগই। বদ্দা, চেয়ার মানি এইসব কাহিনী, পাওয়ার মানি এইসব কাহিনী। চলন যাই গই। ও ইয়া, চা খাইতে অইবালা। দূর চা হওয়া। ইতে চা হাই ফেলে বই থাইক্কুম না আবার, হ্যাঁ? অন্য মিক্কা যে কালেকশন গইল্লে এতক্ষণ আরো বেশি কালেকশন গরিত ফাইত্তাম। চলন, চলন। বাবু, কিন্তু চা খাইতে অইবালা। হ্যাঁ, ইতে চা হাইতাম মদে। চলন তো বাজি বউত কাম ফরি থাইক্কি। আইয়ন। না হাঁদিস, না হাঁদিস। এহন না চকলেট হাইয়ে যে। কি রে অজি, হড়ে যদ্দে তুই? ও ন হইয়ো দুঃখর হতা, হষ্টর হতা। আঁর আলার ফোয়ালা আঁর ফাড়া। হন, তোর ফোয়া? দুরুয়া, আঁর জামাই। আঁর জামাই, এই আলার ফোয়া শুধু আছিলে, হনদ্দ আঁর ফোয়া বিয়া দিবার তালত। বুইজ্জো নে? গম গরি মন দি সংসার ন গইত্তো তো। এই যে তিন্ন আঁর আতে ধরাই দি, এই আলার ফোয়া দিয়ে তালাক আঁরে, বুইজ্জো নে? ইয়া উনলই আঁর কুত্তার কিয়ামত, হড়ে যাইয়ুম। ইয়া তোর ফোয়া সাকি তিন্ন হদ্দে না? ও, এই দুয়া লইয়েরে এডে আইস্যি তো। আর উগ্গো মাদ্রাসাত ফাটাই দি। ও, হ্যাঁ। তো তুই হড়ে যদ্দে? আর হড়ে? আঁর বন্ধু লেডা মিয়ার হাছে যাইদ্দে রে। লেডা মিয়া চেয়ারম্যানর হাছে। ফোয়া চঅ, হইল্লা দুর্বল অই গিয়ে। দৌড়ি এনে ফরি যারগই। আহা। দুধর ফটা কিনিবার টিঁয়া পর্যন্ত আছে না। আঁর বন্ধু লেডা মিয়া চেয়ারম্যানর হাছে যাইদ্দে। কি, এক্কান বিধবা ভাতাল্লা। অয়, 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 যা, যা। গিয়া অসাসি, তুই হড়ে যদ্দে? আঁর হতা অজি আর ন হইস। আঁই বড় জ্বালা আছি মাইয়া হতিক্কিন লইয়েরে। ফাঁচ্চো বিয়ে দি হনো রহম হষ্ট মষ্ট গরি। ইয়া আর উগ্গোর বিয়ে ফইজ্জে। ইবার বিয়ের লাই কিছু টিঁয়া ফইসা লাগের। আঁই তো জানস, মাইনষত্তুন তুলি তালি মাইয়া গিন বিয়া দি। ফোয়া ফোয়া গরি শেষ অই গেলাম দে আরি। ন অইয়ে। অয়, অয়, অজি। ফাঁচ বিয়া দি ফেলাইয়ো। দি ফেলাই, অজি। হেতাল্লাই আঁই এলাকাত্তু সাহায্য সহযোগিতা ন ফাইদ্দে। বেগ্গিন তুই মাইয়ার বিয়া লই ফেলদ্দে। দূর অডি, আঁই আছি না, আরো হতজন আছে এডে চেয়ারম্যানর হাছে যইন্যা। আর আঁই কি হাইল্লে চেয়ারম্যানত্তুন লইনে দুনিয়ার মাইনষে বেগ্গিনত্তুন তুলি তালিয়েরে মাইয়া এগিন বিয়া দি। ইয়া 6 নম্বর মাইয়া ইবার বিয়া ফালাই, বুইজ্জস না? কিছু টিঁয়া লাগে। তই ইতে তো উন্নি দে, মাইনষরে দান সগাত গরের এনে। বেশ গরক আর হম গরক উনির। হেতাল্লাই যাইদ্দে ইতার হাছে কিছু টিঁয়া লাই। চল, চল। তোর ভাবিরে হনো রকম ডাক্তরর হাছে ফাডাই দি। এহন টিএনও সাবর লই যাইয়েরে আঁত্তু দেহা গরা ফরিবো। এই তো, এই তো, এই তো। চেয়ারম্যান সাবরে ফাই গিয়ি গাড়ার মাঝে। কিরে ফাহিম, তুই ফোয়া উগ্গা কোলত, উগ্গা আতত লই হডে যরগই? ধর চাই ধর, উডা আঁত্তু আত মরের ডাইরেক্ট। ওই সে। গিয়া ওয়া। হডে যারগই কি? কোয়ালত দুখ ন না আর? ফোয়া উগ্গা আঁর কোলত ধরাই দিলি, তুই হডে যরদে? কিয়া, তোর হাছে আইয়ি দেরি। আঁর হাছে? আঁর হাছে কি? কিয়া, বিধবা ভাতা? বিধবা ভাতা? বিধবা ভাতা লই আইস্যি দেরি। বিধবা ভাতা? তুই কি বিধবা না? তোরে আঁই হইল্লে বিধবা ভাতা দিতাম? কিয়া, তুই ন জানস? আঁর জামাই আঁরে তালাক দি গিয়ে দে 2 মাস আগে। তো তোর জামাই তোরে তালাক দি গিয়ে, তুই আবার এবার কি বিধবা অইয়স না, তুই এবার তালাক এনা হাইয়স? ওই একই হতা, জামাই তালাক দন যেই, মরি যন গই এই। এনো জামাই নাই, এনো জামাই নাই। হতা বুইজ্জস না? এহন এক্কান বিধবা ভাতা দে। হেই, এইল্লে বিধবা ভাতার কার্ড দিত্তারে নাকি? জামাই বিধবা ন অইলে, জামাই মৃত্যু সনদ ইয়ান ন দিলে বিধবা ভাতার কার্ড ন ফাই। উল্টা উল্টা হতা ন হবি উডা। ক্ষমতা তোর আতত বুলি তুই আঁরে বল ন ভাবিস। তুই কিন্তু আঁর ক্লাসমেট। ফন্না তুই যেদ্দুর ফইজ্জস সেদ্দুর আঁইও ফইজ্জি। আঁরে আইন শিখাইতে ন আবি। ও বাজি রে বাজি, এই ফইয্যন্ত যেদিগ্গিন রিলিফ আইয়্যে, ফত্যেকবার তোত্তু হনো সময় ফোয়া উগ্গা ফেডত অইলে মত্তর যাইয়েরে জন্ম, মাতৃকালীন ভাতা লবি, তারফরে ভিজিএফ কার্ড আইলেও তুই যাবি, ইয়ান টইন দুই বানা আইলেও তুই যাবি, রিলিফর চইল আইলেও তুই যাবি, শুধু আঁই তোরে দি দি থাইক্কুম নাকি? ন কি তুই ন কি আঁরে দিবি দে? এ বন্ধু বান্ধব মানুষ, ইলেকশন জিততে মানে আর তুই সুযোগ সুবিধা। নইলে তোর হাম্মান কি বেডা? তুই ঘুরি ঘুরি শুধু আঁর সেবাই নিয়ে যেতে থাকবি দে না। আঁই তোরে আর দি ন ফাইজ্জুম, তোরে বউত কার্ড দি, আঁত্তু এলাকার ইউনিয়নর মধ্যে আরো বউত জনগণ আছে, উনরেও চা ফরিবো। বুঝছি, বুঝছি, তুই ভোট ফাই গিয়স গই দিবা, মাইনষরে মানুষ মনে ন গরিবি। বন্ধু মানুষ আর মানুষ অইয়েরে লাভ কি? যা, তোর লই আর হনো সম্পর্ক নাই, তোর আরো আল্লাহ আর ন দেখো। এই, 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 তুই যর গই দে, তোর ফোয়া উগ্গা আঁর কোলত দি হইল্লে যর গই দে। তে বেডা, এত ফোয়া চা, ফোয়া চালার, টিয়া পয়সা ন থাকিলে ফোয়া চা আর গম লাগে না? দূর গরি এতিমখানা তুয়াইয়েরে হনো মিক্কে দি ফেলাই। এহন হদ্দে, আঁই বলে সাহায্য সহযোগিতা বেগ্গিন লই ফেলার। ইয়া দেহি দে কার্ড তো বেগ্গিন ইতি লই লই টিয়া বেগ খাই ফেলার দানা। আচ্ছা, বাদ দও, ইয়া হডে যদ্দে চাচি? তোঁয়ার হাছে যাইতাম আছিলাম দে বাজি। আবার আঁর হাছে কি? ও আঁর মাইয়ার বিয়া ফইজ্জে, এতাল্লাই কিছু যদি তুঁই সহযোগিতা গরো। গত মাসে না তুঁই মাইয়ার বিয়া হই টিয়া লই গিয়ো দে? ও বাজি, ইয়া উগ্গো দি, আঁত্তে মাইয়া ন উয়ো, ইয়া আর উগ্গোর বিয়া ফালাই। যদি তুঁই কিছু সাহায্য গরো, বেশাবেশি গম অইতো। ও মারে মা, শুধু মাইয়ার বিয়া, মাইয়ার বিয়া, অমুক তমুক হইয়েরে শুধু সাহায্য তো। ধরো, টিয়া 1000 দি, হনো রকম দি ফেলো গই। এক জ্বালাত আছি বাজি। ওরা, ইতে হইল্লে নয়া চেয়ারম্যান, ইতেত্তু তো আরো বেশি দনর দরহার। ইতে আঁরে হইল্লে 1000 টিয়া ধরাই দি গেল গই দে সুন্দর গরিয়েরে। ধুর বাজি, এগিন দি তো কিছু অইতো ন। আর কিজ্জন, যাই গই। এই, কি, এদু লেরা ফেরা লই যর গই হডে? হডে? চেয়ারম্যানর এডে গেলাম দেরি। চেয়ারম্যানর এডে? তোরা যাস না চেয়ারম্যানর এডে? এক্কান বিধবা ভাতাল্লা গেলাম দে। হামল নেই ইয়া। দূর যারা আমান সুরাইতে দেখে গিয়া চেয়ারম্যানর পুরা বাড়ায় না। ইতা হারে সাহায্য দি ফুরাই ফেলার দে একবারে ফারাত মিদ্দি। ওই ওরা, ইতে এদিন, ইতার এদিক্কিন আরো গরিব গরিব মানুষ এত সাহায্য লই যায়। ইতে এদিক্কুন মানুষরে কিয়ানে ফিরে দে? ইতে এত টিয়া, এত অনুদান ইন যা হডে? দূর, ইতে তোরা বাড়ায় জানা অন মার। গিয়া, ইতো মাইনষরে আবার গিয়া সাহায্য সহযোগিতা গরের। গিয়া, এই, তুই হডে গেলে দে? ইতার হাছে গেলাম দে আরি। ইতে আঁরে আঁর মাইয়ার বিয়াল্লা 1000 গো টিয়া ধরাই দিয়ে। কেন আহল? 1000 টিয়া দিতে না বোন? ও। কেন আহল? ওরে তুই এইল্লা কা? পুরা মাইলর চেয়ারম্যান না, তোঁয়ারা অইলদে আধানা মাইনষর ঝি, ইতার মতো চেয়ারম্যানর হাছে কিল্লা যা ফরে দে? ইতে তোঁয়ারে যে 1000 টিয়া দিয়ে, ইয়ো বউত বেশি ন না, ইতে মাইনষরে দে 50 টিয়া, 100 টিয়া, 200 টিয়া, এর উদ্দি ইতে আতো দিয়ে। তো হার হাছে যাইয়ুম হ, ইতে অইলদে চেয়ারম্যান, ইতে অইয়ে, ইতারে আঁরা বেগ্গিনে এত কিছু গরিয়েরে তুলিলাম, ইতে এই যেদ্দে 1000। আর ন তুইল্লো, বাদ দঅ এগিন, বাদ দঅ। চেয়ারম্যান আগের ইতারে আঁরা বউন জোট অইয়েনে, এলাহাত মিদ্দি সমাজ গরিয়েনে, বউনর মিটিং ডাহিয়েনে, ইতারে কেনগরি বাদ দিয়া যা, ইয়েন আঁই ব্যবস্থা গরি গম, শুধু তোঁয়ারা আঁর লই থাইবা। তার মানে তুই হইতে চাদ্দে, ইতারে আন্দোলন গরি লামাইতাম? তুই আন্দোলন ন গইত্তে কিল্লাই? ইতারে যেইল্লে বেউনে সহযোগিতা গরি তুইল্লে, এই মর্ম লাহান নাই তে। আচ্ছা, অয়, এক হাম গর। হ্যাঁ। তুই হালিয়া মিটিং ডাক, আঁরা হালিয়া ইতারে আঁরা আইস্যুম, আইস্যুম। আন্দোলন গইজ্জুম। হ্যাঁ। তোর ঘরর সামনে ফইত্তনিমা, ফইত্তনিমা, তোরা জরুরি বানু, তারারে বেউনরে লই আবি। ঠিক আছে, ঠিক আছে, বেউনরে লই আইস্যুম। যা। তুইও বেডা অক্কলরে হবর দে। কেন? ইয়া ফাইস দে না, চেয়ারম্যান অইস দে না? হ্যাঁ? তুই আঁর পিছে লাইগ্গো, আঁই তোর পিছে লাইগ্গো। জলিলে তারারে ফোন দি। হ্যালো, জলিলে, তোরা হডে আয়। সম্মানিত মা বইন অল, অনারা আইস্যন আঁর ডাকে, বেশা বেশি খুশি অই। আঁরা আজিয়ের আয়োজন, আজিয়ে ডাক দিতে কিয়ল্লাই জানো না? কিয়ল্লাই? একমাত্র লেডা মিয়ে চেয়ারম্যানর হারনে তোঁয়ারারে আঁই ঘরত্তুন বাইর গরি আন্নি। দিন দিন লেডা মিয়ে চেয়ারম্যান অইয়ে ঠিক আছে, কিন্তু দুর্দিনত তাইবার প্রতিশ্রুতি দি, আঁরার লগে তাইবার হতা হয়, সাহায্য সহযোগিতা গরিবো বুলি হয়, আজিয়ে দিন দিন তিলে তিলে আঁরারে সাহায্য সহযোগিতাত্তুন দূরে রাইক্যে। অয়, অয়, অয়। ঠিক, ঠিক। কেউরে হয় দে অভাব অনটন তাইলে সহযোগিতা গরিবো, কেউরে আর্থিক সহযোগিতা গরিবো, কেউরে বিধবা ভাতা দিবো। আরে ন দে তো, ইতে যে বিধবা ভাতা ন দে, ইয়ান ঠিক। আঁর জামাই আঁরে তালাক দি গিয়ই, আঁই ইতার হাছে গেলাম, তুই বেডা আঁর বন্ধু মানুষ, তোরে আঁরা হষ্ট গরি চেয়ারম্যান বানাইয়ি, তোর হাছে আঁই ন যাইয়েরে হার হাছে যাইয়ুম? ইতার হাছে যাইয়েরে হই দে, আঁরে এক্কান বিধবা ভাতার কার্ড দে। ওই, ওই, এইল্লা অসংখ্য অভিযোগ আঁরার হাছে জমা অইয়ে। হ্যাঁ। আঁর মন্দিরগান যেত্তে ওরে লই গেই, আঁর বদ্দা হরিপদ যাইনে ফুলর মালা লই আইস্যে, টিয়া দিনে, মন্দিরর তহবিলত্তুন টিয়া দিনে। ইতে আঁরারে আর্থিক অনুদান সরকারত্তুন লই দিবো হই, কিচ্ছু ন দে। আঁর মনে অদ্দে লইয়েনে কেন হাই ফেলি ফাল্লা। এব্বারও ন দে। দিয়ে দিয়ে 500 টিয়া দিয়ে দে। ছি, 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 ছি। আচ্ছা, অনন, এই ধরনের চেয়ারম্যান আঁরা আর ন চাই, ন চাই। আর ন চাই। লাহ, জি মুরব্বি। আঁরার বুদ্ধি জিয়ান মাহফিল গরি। জি। আঁরা ফারার দুয়া সর্দার গেই। জি। এই চেয়ারম্যানর আছে। এর আগে চেয়ারম্যান তো দুর্নীতিবাজ অইলো, কিন্তু প্রথমে যখন আঁরা প্রধান অতিথি বানাই, ও 20,000 টিয়া, 30,000 টিয়া আঁরারে দি ফেলে। আঁই বুঝিত ফাইজ্জি, গত টার্মত মিদ্দি যেই চেয়ারম্যানগো আছিল, এলাহার দুর্নীতি গইল্লো। তই বদ্দা, এই চেয়ারম্যানে কেন গইল্লো? এই চেয়ারম্যানে আঁরা দুয়া ফারার সর্দাররে 1000 কোটি। মানে, ই করিলে তো আঁর সর্দার ইবা হদ্দে। হ্যাঁ। হদ্দে, এডিলে চেয়ারম্যানর চাউদ্দে না হাইম। বুঝিত ফাইজ্জি, এত হতা নয়। এইতারে চেয়ারম্যানরে আঁরা মা বইনল মিলিয়েনে, ঝাঁড়া জুতা দি ফিডাইয়েনে, এলাহাত্তুন বাইর গরা ফরিবো। তইলে তোঁয়ারা আর দেরি ন গইজ্জো। সময় থাকতে চলো বেক্কুন। এই লেডা মিয়ার গালে গালে। জুতা মারো তালে তালে। এই লেডা মিয়ার গালে গালে। জুতা মারো তালে তালে। লেডা মিয়ার চামড়া তুলে নিব আমরা। লেডা মিয়ার গালে গালে। জুতা মারো তালে তালে। লেডা মিয়ার গালে গালে। জুতা মারো তালে তালে। জুতা মারো তালে তালে। লেডা মিয়ার গালে গালে। লেডা মিয়ার গালে গালে। জুতা মারো তালে তালে। জুতা মারো তালে তালে। লেডা মিয়ার গালে গালে। এই লেডা মিয়ার চামড়া তুলে নিব আমরা। তুলে নিব আমরা। লেডা মিয়ার চামড়া। লেডা মিয়ার চামড়া তুলে নিব আমরা। নিশ্চয়, নিশ্চয়। এই চেয়ারম্যানরে হঅন ফরিবো। পুরা এলাকার মানুষ উত্তাল অই গিয়ে চেয়ারম্যানর বিরুদ্ধে। আঁই যাইয়েরে চেয়ারম্যানরে লাগাই দি আই। কি? চাইরোমিক্কা আন্দোলন গরেদ্দে? পুরা গ্রাম বেগ্গুন আন্দোলন গরেদ্দে মাইনষে? চেয়ারম্যান সাব, এলাকার সাধারণ মানুষ যেভাবে উত্তাল অইয়ে, অনরে মানি আড়াতে ফাড়াতে চাইরোমিক্কা তোয়ার। মানি অনর বিরুদ্ধে যে স্লোগান দে চেয়ারম্যান সাব। স্লোগান দি দি হইতে যাদ্দে? অনর ঘর উজু অইতে চেয়ারম্যান সাব। আঁর ঘর উজু অইতে? ইয়া, আম্মা, সাকিব, তুই আম্মারে লই যা। এই অইলদে ঘটনা ওসি সাব। এবার অনে হন, ইতারা আঁর হাছে যেভাবে চায়, যেভাবে প্রত্যাশা গরে, আঁই কি এভাবে ফুরন গরিত ফারি? এভাবে যদি আঁই ফুরন গইত্তো যাই, তইলে আঁত্তু বদ্দিন্না ভিডা বেচি বেচি ইতারারে হাবা ফরিবো। আঁর বদ্দিন্না আত্মস্বার্থ বেচি বেচি ইতারারে হাবা ফরিবো। আঁই তো হনো দুর্নীতি ন গরি, যে কারি কারি টিয়া ন হামাই। আঁই তো প্রকল্পর টিয়া মারি দি ন দি, যে ইতারারে আঁই কারি কারি টিয়া অনুদান দিবাল্লাই, সাহায্য সহযোগিতা গরিবাল্লাই। এহন আঁই যহন ইতারারে সাহায্য সহযোগিতা অনুদান দি ন ফারির, এহন ইতারা বেগ্গুন একজোট অইয়েরে আঁরে দুঁরাইবাল্লাই, আঁরে মারিবাল্লাই একজোট অই মিছিল লই আইয়ের। এহন আঁই কেন গইজ্জুম, ইয়াল্লা নিরুপায় অইয়েরে ধাই যাইর গই দে। লেডা মিয়ার চামড়া, লেডা মিয়ার চামড়া। এই, চুপ! এ লেডা মিয়ার গালে গালে। এই! এই জুতা মারো তালে তালে। এই! চুপ! শালার ফুত, তোরা আইনরে আতত তুলি লইয়স, কি ব্যাপার? তোরার কি অভিযোগ আঁরে হ। স্যার, অভিযোগ অইলদে এক্কান। অনে লেডা মিয়ারে আঁর আতে তুলি দন। আঁই এনে ফাত গরি ছিরি ইতারে, ইতারে ছিরি সমাজ সেবা কেনগরি গরে, ইলা ইতারে দেহাই দি। এই মাইয়াফুয়া, আইন আতত লদ্দে, ইতে কি খুন গরিয়ে না? এই, ইতে খুন গরিয়ে না রে? খুন ন গইল্লো, খুনত্তুন ডবল হাজ গইজ্জে। যেই দায়িত্ব ইতে লইত ফাইত্তো ন, যেই দায়িত্ব মানুষর উঅর দি ইতে ইয়া গইত্ত ফাইত্তো ন, সন্তোষ গইত্ত ফাইত্তো ন, এই দায়িত্ব লইল কিল্লা ইতে? এই, আঁই হইর। ইতে একজন জনপ্রতিনিধি। তোঁয়ারা যে জনপ্রতিনিধির উদ্দি আক্রোশ অইয়েরে আত তুলর, গাত আত তুলর, ইতার বাড়িঘর ভাঙি দেঅর, লুটপাট গরর, ইন যে হত বড় অপরাধ। ইতার কি অপরাধ? এই চেয়ারম্যানর কি অপরাধ? উগ্গা চেয়ারম্যান, উগ্গা চেয়ারম্যান, ইতার তো এক্কান এরিয়া আছে। ইতে হদ্দুর গরিত ফারিবো? আর যারা গরের, ইতারা নিজেরা নিজেদের অর্থ দিয়েরে, নিজেরা নিজেরা টিঁয়া দিয়েরে গরের দে। এবং এই নিজেরা নিজেরা টিঁয়া ইউন কি অয়? বিভিন্ন প্রকল্প, প্রকল্প দেহাইয়েরে টিঁয়া লইয়েরে প্রকল্প আর বাস্তবায়ন ন গরে। এই জিনিস তারা খাই ফেলার, খাইয়েরে কিছু কিছু টিঁয়া তোঁয়ারার মতো এরকম কিছু কিছু মানুষ যারা সচেতনভাবে ফালাই গিয়ে, ইতারারে কিছু কিছু টিঁয়া দিয়েরে ইতারার মুখ বন্ধ গরি দের। ওই চেয়ারম্যান তো এরকম চেয়ারম্যান ন। এই চেয়ারম্যান যা বরাদ্দ আইয়ের, তোঁয়ারারে ডাকিয়েরে হর, তোঁয়ারারে হইয়েরে এই এলাহাত, তোঁয়ার এলাহাত কি উন্নয়ন লাইবো, ওইতার এলাহাত কি উন্নয়ন লাইবো, ওইতার এলাহাত কি উন্নয়ন লাইবো, এইভাবে এলাহার ওয়ারি basis, word basis member অলর আওতার মধ্যে দি ফেলাইয়ে। এইনরে তোঁয়ারা ন জানি, ন উনিয়েরে হনিকে হয়তো ওর বিরোধী হনিকে তোঁয়ারারে উস্কাই দিয়ে, তোঁয়ারা এনে ফালাইয়েরে চেয়ারম্যানর বাড়িত আক্রমণ গরর, অমুক গরর, সমুক গরর। স্যার, এক্কান হতা ফুছার গইজ্জুম নে, চেয়ারম্যানর বেতন আসলে হটিয়া? আসলে হটিয়া মানে সরকারত্তুন ফাদে, মন্ত্রণালয়ত্তুন ফাদে 4,500 টিঁয়া, আর ইউনিয়ন পরিষদত্তুন ফাদে 4,000 টিঁয়া মাত্র। ইতে তো দেহি আঁরাত্তু বড় গরিব। এত দিন তো হাসি গেল। আসলে স্যার, সমস্যা অইলদে, এই যে গত লড়ত নিদি যে আছিল, তে তো হক্কলর আড্ডা ফাড্ডা গরিবার লাই অবৈধভাবে টিঁয়া দিতো, 1 টিঁয়া চাইলে 2 টিঁয়া দিতো। তো আঁরা আগে চেয়ারম্যানত্তুন যিয়েন শিক্কি, যিয়েন পাই, না চাইতে পাই, হম চাইলে বেশ পাই, হয়তো আঁরারে সন্তুষ্ট রাহিবার লাই, কিন্তু ও যে ভিতরে ভিতরে দুর্নীতি গইত্তো, আঁরা ইয়ে ন জানি। না, না, বাজি, আঁরাত্তু দুর্নীতি মুর্নীতি ন লাগে, আঁরাত্তু অন্তত এই লেডা মিয়ারে লাগে দে। লেডা মিয়ার চরিত্র ফুলের মতো পবিত্র। লেডা মিয়ার চরিত্র ফুলের মতো পবিত্র।